กลน ชีวิตมีหมองหม่น เกิดมาเป๋นคนสมบูรณ์ ดับหายเพียงร่างกายไว้ชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป๋นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป๋นไปต๋ามทุน ตี้พวกคุณๆ ได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ อันความกรุณาปราณี จะมีใครบังคับก็หาไม่ หลั่งมาเองเหมือนฝนอันชื่นใจ จากฟากฟ้าสุราลัยสู่แดนดิน ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดี หมู่เฮาเจ้าข้าตังหลาย ตื่นจืนขึ้นมาแล้ว ก็มาหมุนคืนมาเปิดฟังรายก๋านสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบดำเนินรายก๋านโดย ต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ในขณะตี้เปิ้นหลับนอนกั๋นพักผ่อนสายต๋า แต่บางคนน่ะนอนบ่หลับ หรือว่าลุกมาจับ ก็มาฟังรายก๋านตุ๊ลุง และฟังรายก๋านตุ๊ลุงไปประคับประคอง หื้อมันแจ้ง ตุ๊ลุงก็จะได้เซาะหาสิ่งละอันพันละน้อย มาเล่าสู่จู้กั๋นฟัง เป๋นมังคละ เป๋นมงคลเน่อ กับครอบครัวของเฮา สิ่งตี้เอามาอู้นี่ก็เป๋นตังน้ำตังธรรมนะ บ่ได้ทำหื้อโขดหื้อเกลียดกั๋น หื้อได้ฟังกั๋นต๋ามอัธยาศัย ฟังเปื้อความเข้าใจ๋ในธรรม ฉะนั้นวันนี้ก็เมื่อมาปบมาปะกั๋นแล้ว ก่อนตี้จะเอิ้นเอ่ยไปตังคืนบุญสถานีแต่ละคืนแต่ละคืน ตี้เปิ้นได้น้อมนำเอากำครูบาอาจ๋ารย์กู้ต๋นกู้องค์ นะ ไปออกในสถานีของเปิ้น แล้วก็แผ่ผายกระจายเสียง ไปหื้อต้านผู้ฟัง ตี้อยู่กั๋นตังบ้านตังจองได้ฟังกั๋นเนาะ ก็นับว่าเป๋นบุญหู เป๋นบุญหู แล้วก็เป๋นบุญปากของตุ๊ลุง ได้อู้เอิ้นไปเนาะ ต๋ามคลื่นต่างๆ นะ เอาละ ต๋อนนี้ไป ตุ๊ลุงก็จะนำไหว้พระเกินเน่อ เปื้อความเป๋นสิริมงคล กับต๋นกับตั๋วครอบครัวอยู่ดีมีสุข พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยัสสุ ชยมังคะเล อปราจิตะปัลลังเก สีเส ปัทวิปุคคะเล อภิเสเก สัพพะพุทธานัง อากัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุตถิตัง สุขะโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาพระพุทธศาสนา วัดวาอาราม โขงแก้วตังสามมาปกป้องฮักษาดูแลครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ มาปิ๊นหน่อเน่อนาบุญ ศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้ ตานโกข้าวโกน้ำ ทำพิธีกรรมสังฆกรรมหยังต่างๆ เนาะ แล้วก็มาปกสร้างห้างแป๋ง ถาวรวัตถุโขงแก้วอาราม หื้อหมดใสไว้ยะดีงาม ปฏิบัติปัดกวาดผิวปัด ผิววัดผิววา ได้มานำจิตนำศรัทธาเข้าวัดเข้าวา มาปันศีลปันปอนหื้อศรัทธาเนาะ เปื้อความสิริมงคล ป้อหลวงแม่หลวงเขาก็ดี ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ อยู่ปิ๊นล่มโพธิ์ล่มไทรของลูกหลานตันเต้ากั๋นต่อไป ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตางใดบ่ได้ ก็เอาวิทยุปิ๊นกู้ปิ๊นกีมกั๋นไปเน่อ ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮ่ ก็ขอหื้อมีสติก่อนสตาร์ทรถ มันนักมันหลาย ใจ๊ความระมัดระวัง อย่าได้ความประมาทเป๋นเด็ดขาดเนาะ ท้องถนนนี่มันมีรถนักรถหลาย ระวังตึงรถเปิ้นรถเฮาเนาะ ก็ขอเดินทางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเน่อ เอาละเนาะ ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังคลื่นบุญสถานีวิทยุในเครือข่าย ตี้เปิ้นฮับสัญญาณรายการธรรมมาส่งเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุเพื่อคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ องค์ขลุงในเมือง ก็ฟังตั้งแต่ตุ๊ลุงทองมาละนะ แผ่ผายกระจายไปข้ามไหล่ดอยก้านี่ ขอบคุณสถานีวิทยุคลื่นคณะสงฆ์อำเภอฝางเน่อ ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาเน่อ FM 88.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เลินตวยเน่อ จำเริญ โชติธัมโม เปิ้นก็ลิงก์สัญญาณโดยรีโมทนะ เปิดสถานีก้า สังก้ามันดับ มันสังก้าก็เอิ้นไปตี้ โทรไปตี้ตุ๊ปี้เลินน่ะเนาะ เปิ้นมีรีโมทในมือนะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง่เนาะ ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเนาะ และขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปี วรมณิตเนาะ โซนใต้สายใต้ก็ฟังตั้งแต่เพลงบ่าเก่ามาละนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่ เจ้าคณะอำเภอแม่แจ่มเนาะ ขอบคุณท่านปลัดอุทัย ตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งขวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เนาะ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุวัดบรรพตสถิตเนาะ ตั้งอยู่ตี้วัดบรรพตสถิต FM 106.50 เมกะเฮิรตซ์ อาจารย์ท่านพระมหานพดล สุวรรณเมธี แล้วก็ท่านอาจารย์มหาสมชาติ ชาตะปัญโญนะ แล้วก็สีคำเรดิโอ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เนาะ อันนี้ก็เป๋นอันคืนบุญสถานีแต่ละคืน แต่ละคืน ตี้เปิ้นลิงก์สัญญาณนำรายการของครูบาอาจารย์ สู่ต้านผู้ฟังตี้อยู่กั๋นตังบ้านตังจองตังหอตังเฮือนเนาะ ศรัทธาก็ฟังกั๋นต๋ามอัธยาศัยนะ ต๋ามอิริยาบถสี่ นั่งนอนยืนเดินฟังไป ลุกมาเยียะก๋านบ่าลอบต๊อบแต๊บก็ดี ลุกนึ่งข้าวเป่าไฟก็ดีนะ หรือว่าจะเอาไปตวยไฮ่ตวยสวนเก็บผักละก็ดี อย่างตาแบกไอ้จิตน่ะนะ ฉะนั้นก็ฟังกั๋นไปต๋ามอัธยาศัยนะ ก็วันนี้มาปบมาปะกั๋นก็ตรงกับวันนี้เป๋นวันตี้ 5 แล้วเนี่ยเนาะ วันตี้ 5 ของวันพฤหัสบดี ตี้ 5 ของเดือนกุมภาพันธ์ ปุทธศักราช 2569 มานี่แหละเนาะ วันเวลาก็ล่วงเลยผ่านไปโว้ยนี่ศรัทธา ต๋อนนี้ไปเมื่อมาปะกั๋นแล้วเนาะ มาปะกั๋นแล้วก็จะนำเสนอนวโกวาทกั๋นเนาะนะ มาในธรรมนวโกวาท ธรรมของฆราวาสสี่ประก๋านนี่นะ ธรรมของฆราวาสสี่ประก๋าน ก็ธรรมฆราวาสก็คือธรรมของจาวบ้าน กูโผโตเมกะเอียนะ มีสี่อย่าง หนึ่ง สัจจะ สอง ธรรมะ สาม ขันติ สี่ จาคะ มีสี่อย่างตวยกั๋นเน่อญาติโยม หนึ่ง สัจจะ คือความซื่อสัตย์ต่อกั๋นและกั๋น เนี่ย บ่ลักอกลักใจ๋กั๋นเนี่ยนะ มีความซื่อสัตย์ต่อกั๋นและกั๋น สอง ธรรมะ คือความข่มจิตข่มใจ๋ของตน ข่มอกข่มใจ๋ ข่มจิตข่มใจ๋ สาม ขันติ คือความอดทน อดทนต่อหยังหลายอย่าง แล้วก็สี่ จาคะ คือความเสียสละ ปันสิ่งของตนแก่คนที่ควรให้ปัน เปิ้นตุ๊กข์ไร้เข็ญใจ๋มาก้าก็บิดบังปันกั๋นเอ้เนาะ ผ ผู้ครองเรือนต้องประพฤติปฏิบัติธรรมสี่ข้อ นี่ก็คือ นึ่ง สัจจะ ความซื่อสัตย์ ทำหื้อไว้วางใจ๋กั๋นและกั๋น บ่ระแวงกั๋น อี้นะ สอง ธรรมะ คือความข่ม ความยับยั้งใจ๋ ความฮู้จักข่มใจ๋ของตนเอง เมื่อประสบอารมณ์ตี้ไม่พึงปรารถนา อี้นะเนาะ สาม นี่ขันตินี่ อันนี้นี่สำคัญเน่อ ขันตินี่ก็คือความอดทน อดทนต่อหนาวต่อฮ้อนต่อทุกขเวทนา อดทนต่อก๋านปริพาทว่าร้าย แน่ ปริพาทว่าร้าย อี้นะ ก๋านว่าฮ้ายก็ต๋าม ว่าดีก็ต๋าม บ่ยินดียินฮ้าย บ่วู่วาม บ่วู่วาม ฮักษาอารมณ์เป๋นปกติ ย่อมเป๋นคุณแก่ตนเน่อ แล้วก็สี่ ข้อสี่สุดท้าย จาคะนี่ แปลว่าเป๋นผู้ตี้มีใจ๋เผื่อแผ่ดู จิตใจ๋เผื่อแผ่ เมตต๋าอารี สละหื้อปันสิ่งของ จะนำ นะ จะนำมาซึ่งความฮักใคร่ นับถือ ปรารถนา ปราศจากภัยเวร นี่ จบ ศรัทธา อันนี้เป๋นหนังสือ นวโกวาท มานำสู่เฮาจูกั๋นฟังไป แล้วก็มีแถมบทนึ่ง อันนี้นะ จักได้เล่าเถิงเรื่องเล็กๆ น้อยๆ เกี่ยวกับ เนี่ย เฮาฮักษาศีล กิ๋นตานก้านี่ พระพุทธเจ้าเปิ้นได้ตรัสไว้นะ ดูก่อนคฤหบดีตังหลาย อี้นั่นนะ แปลว่า คนเฮาตี้มีศีลธรรมประจ๋ำใจ๋เนาะ สมบูรณ์โดยศีล สมบูรณ์โดยตาน สมบูรณ์โดยภาวนาก็ต๋าม สมบูรณ์โดยศีลนี่ก็ย่อมได้ฮับอานิสงส์ห้าประก๋าน ก็คือ นึ่ง ในโลกนี้นะ คนมีศีล สมบูรณ์โดยศีล ย่อมได้ฮับกองโภคสมบัตินะ เป๋นจ๋ำนวนมากมายเนี่ย แล้วก็เปิ้นว่า สีเลนะโภคสัมปทา สมบูรณ์โดยโภคทรัพย์นับหลายอย่าง สอง คนมีศีลสมบูรณ์ด้วยศีล ย่อมมีกิตติศัพท์ดีงาม ขจรขจายไปไก๋ เนี่ย สาม คนมีศีลสมบูรณ์ด้วยศีล เข้าตี้ในประชุมใดๆ ก็จะเป๋นกษัตริย์ หรือว่าพราหมณ์ หรือว่าคฤหบดี หรือว่าสมณะจีพราหมณ์ก็ต๋าม เขาย่อมเข้าไปอย่างองอาจแกล้วกล้า บ่ขัดเขิน บ่เก้อเขิน เนี่ยเนาะ สี่ คนมีศีลสมบูรณ์ด้วยศีล เวลาใก้ตี้จะล่วงลับดับขันธ์ ใก้ตี้จะต๋าย ย่อมมีสติสัมปชัญญะ บ่หลงต๋าย นี่เนาะ สุดท้ายข้อตี้ห้า คนมีศีลสมบูรณ์ด้วยศีล ต๋ายแล้วย่อมไปสู่สุคติโลกสวรรค์เป๋นแน่แต๊ นี่ จบลงไป ศรัทธา มานำเสนอหื้อศรัทธาได้ฟังกั๋นเนาะ ได้ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย กั๋นแล้วว่าเฮาตื่นมาก็ฟังกั๋นได้ หรือว่าเฮาหลับนอนอยู่ก็บ่เป๋นหยัง ฝันไปนะ อันนี้ก็คือว่าเป๋นกำกลอนก้าเนี่ยนะ เป๋นกำกลอน เปิ้นบอกว่า พอ 70 ลงแล้ว ก็เข้าลักษณะว่าละครตอนลาโลงนะ ตอนลาโลง ดังตี้ต้านอุปมา อุปไมยไว้ว่า อันโลกเฮานี่เหมือนโรงละคร มนุษย์นิกรทุกชาติภาษาเนี่ย ต่างลายลำทำทีท่า ต๋ามลีลาของบทละคร บางครั้งก็เศร้า บางครั้งก็สุข บางทีเฮาก็มีตุ๊กข์ หัวอกสะท้อนเนี่ย มีลัก มีลาง มีลัก มีจาก มีจร พ อจบละครชีวิตก็ลา เออ เข้าท่าเด้อ โลกนี้คือละคร เฮาเป๋นตั๋วละครเหมือนกั๋นหมดอะ ศรัทธา แสดงต๋ามบทบาทใผมัน โลกนี้ก็คือ โลกคือหมู่สัตว์เนี่ย มันครอบงำเฮานี่นะ เฮาก็เป๋นตั๋วละครตั๋วนึ่งนะ แสดงเป๋นตั๋วละคร เป๋นป้อ เป๋นแม่ เป๋นลูก เป๋นเต้า เป๋นหลาน เอ๊ะกะ เป๋นป้ออุ๊ย เป๋นป้อหลวงแม่หลวงนะ บางเตื้อบางทีก็เป๋นครูบาอาจ๋ารย์ เป๋นตำรวจทหาร เป๋นป้อแควน เป๋นป้อหลวงผู้ช่วย ต๋ามตี้บทบาทโลกละครเปิ้นแต่งตั้งกั๋นแล้วเนาะ บางคนก็แสดงเป๋นปู่จ๋ารย์ เป๋นตุ๊เจ้า ว่าปิดฉากโรงละครก็คือไปสู่ตี้เดียวกั๋นหมดนี่ โลกนี้คือละครโรงใหญ่ แต่ละครตี้เฮามีบทบาทบ่าเดี่ยวนี้ก็คือละครโลกแห่งความจริง เป๋นละครจริง ละครบนเวที ลิเกก้าหยังก้านี่ มันเป๋นละครแห่งมายา แต่ละครเฮานี่เป๋นละครโตจริงเลยทีเดียวเน่อ ศรัทธาญาติโยมตังหลาย เป๋นละครแห่งชีวิตจริง จบละครก็จรจากลาเนี่ย ต่างคนต่างไป เอา พบใผพบมันไป เอา อี้นะ เอาอันนี้มาว่าแถมกำกั๋นเน่อ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นหยังนี่ อันนี้เปิ้นก็ว่า ยุคปัจจุบันมันเป๋นอย่างอั้นแต๊เนาะ ยุคปัจจุบันนี่มันยุคไฮเทคเองนะ เพราะว่ายุคโลกาภิวัตน์เองเนาะ อะหยังก็มันจะสะดวกสบาย แล้วก็สบาย สบายเลยก่อน ก่อนนี่เปิ้นฮู้จักเนาะ หาบข้าวหาบน้ำ ไม้กานคอเหล็กอี้เนี่ยมันมีแล้ว มันเด็ดอะ เปดบุงก็ดี ก๋วยหาบหญ้าก็ดีนะ เปาะก้าปุ่มก้าสุมเนี่ย โมงก้าเอ็ดนะ เดี๋ยวนี้มันมีละ น้ำเฮาจะกิ๋นก็เปิดก๊อก มันจะได้ไปตักน้ำหาบมาย่ำก่อน น้ำโป้เบอร์ 16 เบอร์ 14 เนี่ยเขาบ่ฮู้จักอะ น้ำทุ่งนี่ก็บ่ฮู้จักก้า เนี่ย น้ำคุ น้ำทุ่ง น้ำโป้ ไอ้นั่นแหละ อ่อนบ่าเดี่ยวบ่ฮู้จักอ่ะ นะ ยุคนี้สมัยนี้เป๋นยุคไฮเทค เปิ้นว่าเกิดลูกออกมาก็บ่ต้องได้เลี้ยง เออ เนี่ย เออ มันได้เลี้ยงดู เออ เอาไปไหน ก็เอาไปหื้อแม่หลวงบ่น่ะ เอาหื้อแม่ย่าอัน หื้อแม่เลี้ยงก้าเนี่ย เลี้ยงสูแล้วมาเลี้ยงลูกสูแถมเองกั๋นเนาะ แล้วก็จะกิ๋นเม่งก็บ่ต้องแป๋ง โอ้โห เม่งสามรสนะ อันกำว่าเม่งนี่นะ ศรัทธา มันสู้เม่งฝาดบ่ได้นะ บ่ต้องเอาหยังมานักอะ เดี๋ยวนี้ โอ้โห เม่งเปิ้นใส่ไปว่ามันป้าหัวน่ะ ตี้เปิ้นแป๋งเป๋นกำเป๋นกำนะ เม่งนี่ เพราะว่ามีเก๋อเม็ดเท เอี้ย เม่งซุ่ม เออ เม่งฝาดนะ มีเก๋อเม็ดเท แล้วก็มีขิงซ้ำเดียวนะ สองอย่างนี้เอาแล้ว บ่ต้องหยังนักอะ อันนี้เป๋นเม่งธรรมชาติเนาะ เม่งบ่าเดี่ยวนี้มันใส่หยังหลายอย่างนะ ก็เรากิ๋นเข้าไปเนี่ย คันคอยุบๆ อย่างตุ๊ลุงทองว่านี่ กิ๋นแก๋งก็บ่ต้องปรุง นี่ กิ๋นแก๋งก็บ่ต้องปรุง เปิ้นแป๋งมาหื้อหมดก้า เครื่องปรุงเปิ้นมีอะเนาะ ก่อนนี้แก๋งหยังนี่เปิ้นใส่น้ำป๋าก่อนละ แป้งหวานนี่มันจะมีก่อนอะ แล้วก็ข้าวกุ้งก็บ่ต้องเตียว เนี่ย เข้าไปเมืองกอกเมืองกุ้งไปเตียวมาเถิงเมื่อใดก็ไปขี่รถขี่เฮือบินกั๋นไป ขี่รถขี่เฮือบินกั๋นไป ไก๋มันว่า ไก๋มันว่า แล้วก็มีเคียวก็บ่ต้องเกี่ยวข้าว โอ้โห รถเกี่ยวข้าวมันเอามาเป๋นเม็ดแล้วนะ แต่มันบ่ได้เฟืองอะ ศรัทธา แต่มันฟักเฟืองจ๋นแล้วหมดเนี่ย เนี่ย เมื่อก่อนนี้เฮาไปตี๋ข้าวเอาเฟืองร่วม สมัยเมื่อก่อนมันมีงัวควายกั๋นเนาะ ไปตี๋ข้าวเนี่ย เปิ้นก๋องข้าวเนาะ คนตี้เปิ้นมีควายเนี่ย เปิ้นก็ตี๋เฮา เฮาก็ไปตี๋ข้าว ตี๋ข้าว เอาบ่าเอาแฮงข้าวตุ๊บ แล้วก็เฟืองเนี่ย เปิ้นเอาปั๋นน่ะนะ เฮาก็ได้เฟืองมาหั้น เอาไว้หื้อควาย เวลาฝนตกฝนซึงก็กิ๋นเฟือง อันนี้ควายมันได้ออกแรงอะ แล้วก็คนเฒ่า คนเฒ่าลืมจ๋ำศีลภาวนา เฮ้ย อั้น คนเฒ่าลืมจ๋ำศีลภาวนา ไปลืมหรือ มันสมัยแล้วไปอะ เดี๋ยวนี้มันประยุกต์แล้ว คนเฒ่าเดี๋ยวนี้ พอหยังก็ประยุกต์ ประยุกต์หมดอะ ตุ๊ลุงเนี่ย ก็ตั๋วยังประยุกต์อะ ฮะ เยอะ เยอะประยุกต์หยัง ก็คนเฒ่าก่อนบ่ใจ้ใส่เขี้ยวดู เดี๋ยวนี้เขี้ยวขาวขว้างนะ สามีภรรยาสองจิตสองใจ๋ นี่ แล้วก็อู้จ๋าปราศรัยใก้หู ก็หมายความว่าเฮากำมือถือนะกั๋นนี้นะ เอามือมอบหูอยู่อะ แล้วก็ฟังกั๋น อู้กั๋นจ๋ากั๋น ฮู้จักปราศรัยใก้หู ยกมือถืออู้กั๋นเนี่ยนะ ต๋าดูไก๋ เปิ้นว่าต๋าดูไก๋ได้ทั่วโลก นะ เปิ้นแข่งฟุตบอลกับบ่อนเมืองนอกอะ เปิ้นยังถ่ายทอดเมืองเฮาผ่อไปเมืองไทยไป เดี๋ยวหันนะหมดนะ มันก็อยู่ขอบสนามอะ นะ เปิ้นตี๋มวยโลกา เปิ้นมีก๋านมีงาน ไฟไหม้ไต่ลามตี้หั้นตี้นี่ เฮาก็หันไฟไหม้ตะลน ตะลน โอ้ย วันนั้นไฟไหม้โฮงก้าตี้ลำปางนะ เป๋นตี้เสียดาย ไหม้ซักล่อนๆ อันเนี้ยเนาะ อัคคีภัยจะไปประมาทเน่อ ไฟนี่มันตึง กันมันได้ติดแล้วมันตื้อแล้วนี่ ปุตตะมกรถดับเพลิงนี่มันตึงแป๊มาแล้วเน่อ เนี่ยแปลว่าไฟม้างกับ ดูไก๋ ต๋าดูไก๋ได้ทั่วโลกหันหมด เปิ้นมีสงครามก้า เปิ้นน้ำท่วมน้ำนองก้า มีไหน เปิ้นถ่ายหื้อผ่อหมดอะ ศรัทธา ยุคนี้สมัยนี้นะ หันได้ทั่วโลกนะ แล้วก็ปากบริโภคบ่หยุดหย่อน มันได้กิ๋นติ๊กๆ อะ คนเฮานะ ด้อยนะ ด้อยแปลว่ากิ๋น ด้อยติ๊กๆ อะ บึดเอาอันนั้นกิ๋น บึดก็อันนั้นกิ๋น เอี้ย มันกิ๋นมีเวล่ำเวลานะเนาะ ละอ่อนนะ แปลว่าละอ่อนฟังฟ้าว มีผัวเมีย มีเมียผัวเนี่ย แล้วก็บ่โก๋ติดหนี้ติดสินเนี่ย ความใจ้โก๋นี่ หยังก็แปะก็ผ่อนน่ะ ท่านศรัทธาเนาะ เมื่อก่อนนะ ตุ๊ลุงมาหันว่า โทรศัพท์นี่ ปะเขายังซื้อผ่อนเนี่ย โอ้ เนี่ย ก็มอกรถนี่ยังแควนน่ะเนาะ ไอ้โทรศัพท์นี่ก็บ่ได้จะแปงนะ เขาซื้อผ่อนเป๋นเดือน เป๋นรายเดือน เตียวดินบ่ค่อยเป๋น ก็มันขี่รถตางตี๋นดิ ขี่รถตางเตียวนี่ เฮาเตียวพ่องกั๋นเนาะ เป๋นก๋านออกก๋ำลังก๋ายไปในตั๋ว เตียวดินก็บ่ต้อง บ่ค่อยเป๋นเนี่ย อยากเย็นเรื่องน้ำใจ๋เนี่ย อยากเย็นเรื่องน้ำใจ๋ ก็แต่กับคนเฮานี่ เฮาก็ผ่อกั๋นตี้น้ำจิตน้ำใจ๋นะ เอื้อเฟื้อเผื่อแผ่ ผ่อก้อยกั๋น ดูแลกั๋น บ่ดีละทิ้งกั๋น เวลาเปิ้นตกตุ๊กข์ได้ยากเนี่ย ก็จ้วยเหลือเฟือฟายไป นี่ อันนี้ก็เป๋นหนังสือข้อคิด ข้อคิดกำคมคารมตุ๊ลุงธรรมแถมแล้วเนี่ย เปิ้นลิขิตขีดเขียนมาจากมันสมองของเปิ้นนะ วัดใหม่กระหม่อมทอง วัดใหม่หนองเจดีย์เนาะ แล้วก็มีแถมนี่ซะนะ เปิ้นจะกิ๋น กิ๋นจะไปหื้อเปิ้นได้หันได้ฮู้เนี่ย อู้จะไปหื้อเปิ้นได้เจ็บอกเจ็บใจ๋เนี่ย ปิยวาจาเน่อ อู้ม่วนจาหวานใส่กั๋น จะไปอันเอกขนังใส่กั๋นเนี่ย อยู่อาศัยจะไปหื้อเปิ้นได้เบื่อหน่ายกายจังนะ อยู่อาศัยเปิ้นนี่ก็จ้วยเปิ้นเยียะเวกทำก๋านนี่กั๋นเนาะ ฟังจะไปด่วนฟังฟ้าว ฟังจะไปด่วนฟังฟ้าว รีบตัดสินนี่นะ มีใจ๊มีกิ๋นก็หื้ออู้ หื้อฮู้จักเอื้อเฟื้อเผื่อแผ่นี่ เฮามีกิ๋นมีใจ๊ และกิ๋นและใจ๊ก็เผื่อแผ่คนตี้มีพ่องอะนะ แล้วก็เป๋นคนเฒ่าเป๋นคนแก่ก็หื้อหมั่นแวะเข้าวัดเข้าวาเน่อ แวะเข้าวัดเข้าวาเน่อ เนี่ย จะไปจะมาก็หื้อมันได้ซึ่งประโยชน์ จะผายจะผูด ก็จะไปหื้อมันได้เข้าข้างลำเอง จบ ศรัทธา เอาไว้ได้อีกก่อนเนาะ ศรัทธาเนาะ อันนี้ก็เข้าท่าเหมือนกั๋นเน่อ เอามานำเสนอหื้อศรัทธาได้ฟังกั๋นไป หื้อศรัทธาฟังกั๋นไปเนาะ ก็เดี๋ยวก็ตังต๋อนสอง ตุ๊ลุงก็จะเอานิทาน นิทานต๋อนแรกก็มีอยู่ก็แฮะ นิทานต๋อนแรกนี่เป๋นหยังเนี่ย นิทาน ทุคคตะบุรุษนี่ ทุคคตะวะนะ ทุคคตะบุรุษนี่ มันเป๋นเจ้าใด ทุคคตะบุรุษนะ คือบุรุษนั้นมันเป๋นทุคคตะเองนะ อาจจะเป๋นเจ้าใดก็ลองฟังผ่อเน่อ อันนี้นะ ศรัทธา ทุคคตะบุรุษ ทุคคตะบุรุษนี่เป๋นเจ้าใด คือทุคคตะนั่นแหละนะ นิทานเรื่องนี้ให้ชื่อเรื่องว่า จื้อเปิ้นว่า ทุคคตะบุรุษ ชื่อสุตนะ นี่ ทุคคตะนะ ศรัทธา นะ ทุคคตะ แต่เปิ้นเลี้ยงป้อเลี้ยงแม่เด้อ วันนี้จะหื้อสองเรื่องด้วยกั๋นเนาะ ยังมีนิทานอีกเรื่องนึ่ง ซึ่งแสดงเถิงอานิสงส์ตี้ได้เลี้ยงป้อเลี้ยง เปิ้นเลี้ยงบิดามารดา ว่า อตีเต กาเล กิระ ดังได้ยินมาในกาลก่อนเมื่อนานมาแล้ว ครั้งนั้นพระโพธิสัตว์เจ้า อุบัติเกิดขึ้นเป๋นคนยากไร้เข็ญใจ๋เนาะ เนี่ย เปิ้นเกิดมาเป๋นคนตุ๊กข์นะ อาศัยอยู่ในเมืองปาราณสี บำรุงเลี้ยงป้อแม่ เลี้ยงบิดามารดา ก็คือเปิ้นอยู่ เลี้ยงป้อเลี้ยงแม่อะ ศรัทธา นะ ทุคคตะยากจ๋นนี่นะ เปิ้นเป๋นหน่อพุทธางกูร เป๋นพระพุทธเจ้า เปิ้นเรียกว่าเสวยพระชาติเป๋นอันคนยากไร้เข็ญใจ๋ เลี้ยงป้อเลี้ยงแม่ ครั้นอยู่มานานเข้านานเข้า โอ้ บุญเก่ามาตึง กรรมมาตึง ป้อก็ได้เสียแก่จีวิตต๋ายลงไปนะ อี่ป้อต๋ายไปแล้วนะ เปิ้นเรียกว่าป้อต๋ายเหมือนหยังกะ เหมือนแพแตกเนี่ยเนาะ แต่ก็ยังเหลือมารดาเหลือแม่อยู่ แต่ก็เหลือแม่เพียงผู้เดียว ตถาราชา อันนี้เป๋นบาลีเปิ้นนะ ครั้งนั้นยังมีพระราชาพญาปาราณสีเสด็จออกประพาสป่า แน่ กับเสนาอามาตย์ตังหลาย เปื้อแสวงหาเน่อ เน่อนี่ก็คือกวางฟานนะหลวงเน่อ เปิ้นจะไปล่าสัตว์นะ พญาเจ้าเมืองก่อนนี่เปิ้นนักล่า ล่าสัตว์ก้านี่ สมัยเจ้าเนาะ ได้สั่งหื้อปากั๋นไปนะ เสนาอามาตย์ทหาร ข้าราชบริพารน่ะ ปากั๋นไปเป๋นหมู่ลุ่มๆ พ่องก็เอาปืนแต๊ไป พ่องก็เอาปืน 410 นี่กะ พ่องก็เอาเบอร์ 12 พ่องเอาง่อนเขาควาย สมัยนั้นมีเนาะ ก็สั่งหื้อล้อมอะ ล้อมบุรุษหันกวางอันตั๋ว ล้อมพุ่มไม้ แล้วก็ตรัสว่า สูเขาเจ้าตังหลายนะ พญาเจ้าเมืองสั่งไปนะ ถ้าว่ากวางตั๋วนี้นะ มันออกตัดหน้าผู้ใดนะ ผู้นั้นจะได้ฮับโต้ษหนักเน่อ ว่า ปวดโต้ษเสนามาก็กั๋วกั๋นเนาะ ต่างคนก็ป้องกั๋นหน้าใผหน้ามันเน่อนะ เอโก เอนิ นิโค ยังมีเน่อทรายตั๋วนึ่ง แน่ กวางทลายนะ ยังมีกวางทลายตั๋วนึ่งอยู่ในพุ่มไม้นั้นปอดีอะ เมื่อมันหันคนตังหลายตี๋วงล้อมเข้ามา โอบล้อมเข้ามา โอบล้อมเข้ามา ด้วยความกั๋วนะ ภัยมันมาเถิง บ่สัตว์ว่าคนน่ะนะ ศรัทธา มันก็กั๋วความต๋าย มันซุ่มอยู่ตี้พุ่มไม้ มันกั๋วความต๋าย ภัยมาเถิง มันกั๋วภัยความต๋าย มันจึงวิ่งออกมา วิ่งไปตางใด วิ่งออกหน้า ออกมาตางหน้าพระมหากษัตริย์ หกมาออกไปตางหน้าพญาเจ้าเมืองว่ะ พญาเจ้าเมืองจะได้ฮับโต้ษได้ก้า พระองค์ก็เลยทรงพระยิง ทรงยิงเลยเนาะ ทรงยิงเน่อตั๋วนั้นน่ะ เอาธนูยิงไปดอกนึ่ง ปรากฏว่าพระแสงศรน่ะ พระแสงขันธนูนะ ก็ไปถูกเน่อทรายนั้น หลบไปหลบมาก็ยังถูกอยู่ ถูกลูกศรอยู่เดี้ย เน่อทรายนั้นหลบไปหลบมาดู แต่ก็ยังถูกอยู่นะ แล้วก็สดออกมาตางหน้าของพญาเจ้าเมืองกั๋นเนาะ จึงกระทำเป๋น เน่อทรายตั๋วนั้นก็แก๋งลุ่มพ่องนะ แต่งว่าหกไปสักหน่อยก็ลุ่มลงเลยนะ ทำเหมือนพญาเจ้าเมืองนะ โอ้ มันหาดเว้ย มันหาดนะ มันหาด มันปวดแล้วไอ้นะ อย่างควายหาดนะ ศรัทธาญาติโยม ควายหาดนี่มันฮ้ายนะ มันก็หกไปสักหน่อยก็ลุ่ม หกไปลุ่มบอบลุ่มแบบอันน่ะ กวางฟานตั๋วนี้นะ ไหลบ่ตันก็ไหลเข้าแล้วก็ โอ้ กะเดี่ยวตันแล้ว ฟันโดยพระแสงขัน แน่ เถิงแก่ความต๋าย เน่อทรายนั้นต๋ายไปเลย แน่ แล้วก็ถือเอาเน่อทรายปิ๊กมา เถิงตี้ต้นไทรใหญ่ สาขากว้าง คุ้มกว้างเน่อ ต้นไทรก็คือไม้ไฮนะ นิโคธาราม แน่ อันนี้ก็คือวัดไม้ไฮ แล้วก็ประทับเสวยอยู่ตี้หั้นเนาะ แล้วก็บรรทมหลับไปว่ะ พญาเจ้าเมืองเตียวคนเดียวโล หกไหลกวางฟานนะกะ แล้วก็ปอดีเสนาอามาตย์ไหลตวยเหมือนกั๋น เปิ้นก็ฟันกวางนั้นมาแล้ว แล้วก็มาพักอยู่ปื้นต้นไทรใหญ่ เอ๊ะ ก็หลับไปกำบรรทมไป ครั้นตื่นมาบรรทมนะ ตื่นจากก๋านบรรทม ปรากฏว่า ตื่นมาจากต้นไทรแล้วก็ จะออกมาจากต้นไทรนะ ตื่นมาแล้วจะออกจากต้นไทร จะมุ่งหน้าสู่มรรคา ตัสมิง ขเณ ในขณะยามนั้นนะหลวงเน่อ ปรากฏว่า เตวยักษ์นะ มรรคาเตวยักษ์ เขาคือยักษ์มันฮักษาอันยังต้นไม้ไทรนั่นนะ มันสิงสถิตอยู่หั้นนะ ตี้ไม้ต้นไทรนะ ยักษ์ ตั๋วข้านี้เป๋นพญายักษ์ใหญ่ ก่อนนะ ฟังซออะได้ ตั๋วข้านี้เป๋นพญายักษ์ใหญ่ ได้จับกิ๋นกวางกิ๋นฟาน จ๊างข้าก็กิ๋นมาแล้วเนี่ย สมัยเมื่อก่อนเปิ้นซอตั๋วฟัง พินิมนต์น่ะ นำ พอหันภาพนะ เมื่อก่อนเนี่ย เปิ้นซอกั๋นน่ะ คณะคำแปงเขาเนี่ย คณะบัวคำเขาเนี่ย คณะดาวรุ่งน่ะ จึงจับพระหัตถ์เน่อ นะ จึงจับพระหัตถ์นะ ของพระราชา พระหัตถ์ก็คือมือกั๋นเนาะ จับพระหัตถ์ก็คือมือของพญามหากษัตริย์ แล้วก็กล่าวว่า ฮือ ฮือ อ้อ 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 เจ้าคือใครเนาะ มันจะมาเนาะ จงเป็นอาหารของข้า อ่ะ อ้าปากแล้วเนี่ยจะกิ๋นแล้วเนาะ ยักษ์มันตั๋วใหญ่อ่ะ ปะโต้ ตันนี่เป๋นอาหารของเฮา เฮาจะกิ๋นตันเป๋นอาหารวันนี้แล้วอะ โอ้ พญาเจ้าเมืองปาราณสีหันว่ายักษ์ก็ตกพระหัตถ์ ตกพระทัยอะ คือกลัว ดำรงตนตั๋วอยู่บ่ได้ ขาดสติ แล้วตั้งสติได้ก็เลยกล่าวถามว่า ตันจะกิ๋นเฮาวันเดียวหรือ หรือว่าจะกิ๋นไปตึงวัน ตึงวัน ทุกวัน ทุกวัน ใจ้ ใจ้ ยักษ์ว่า ยักษ์ต๋นนั้นก็บอกตอบว่า ถ้าได้อย่างอั้นกิ๋นตึงวัน ตึงวันก็ดีก่ะ นี่นะ กิ๋นตึงวัน ตึงวันก็ดี จะเป๋นก๋านดีตี้สุดอะ นี่นะ ยักษ์ก็ว่าหั้นตวย ถ้าอย่างอั้นก็ดีแล้วนะ จะหื้อทหารส่งคนมาหื้อกิ๋นตึงวัน ตึงวันน่ะ เปิ้นมากิ๋นตึงวัน ตึงวัน วันนี้ขอเป๋น พญาเจ้าเมืองก็ปาราณสีจึงว่า ถ้าอย่างกะนั้น อย่า ต้านจงป่อยเฮาไปนะ จงเฮาป่อยไปบ้านไปเมือง เฮาจะไปสั่งก๋านหื้อคนมา หื้อต้านกิ๋นเป๋นอาหาร เป๋นวัน เป๋นวันนา อี้นะ เฮาจะส่งมาหื้อพร้อมกับอาหารทุกวัน ทุกวัน ยักษ์ได้ฟังดังนั้นก็ดีใจ๋กั๋นเนาะ ถือเอาซึ่งกำปฏิญาณแน่นะ นะ พระราชาก็แน่นอนน่ะ จะเอามาหื้อแน่นอน แล้วก็เลยป่อย ป่อยไป ฝ่ายพระราชาเมื่อเถิงพระนครแล้วนะ ก็รับสั่งหื้อกับเสนาอามาตย์ ป่อยนักโทษมาเป๋นคน เป๋นคน เออ บ่เอานักโทษเฮ้ย เออ นักโทษหยังฆ่าคนนะ เอามาก่อน เอาโต้ษนะมาก่อน เนี่ยเนาะ เอาจากคอกมาแล้วก็ส่งไป เอาจากเฮือนจ๋ำมาแล้วโด ไปยับเอาคอกมา เออ ยับเอาคอกว่ะ ยับเอาคนขี้คอกมาไอ้กะ คนในคอก เออ เอาตี้โต้ษนักๆ มาก่อนไอ้กะ กิ๋นไปเป๋นวัน วันคูณ วันคูณว่ะโล กิ๋นไปวันคูณ วันคูณ เออ แล้วก็ถือสำรับกับข้าวไปตวยว่ะนะ นักโทษก็ถือสำรับกับข้าวไปตวย แต่ติ๋วปิ่นโตจ้ะ ไปสู่สำนักมัคคเตวยักษ์ นี่ ทุกวัน ทุกวัน มัคคเตวยักษ์ก็ได้บริโภคนักโทษเป๋นอาหารอยู่เป๋นนิจมา แต่ทำอย่างนี้มา จ๋นว่านักโทษในเรือนจ๋ำหมดไปหมดว่ะ โอ้โห ต๋ายหมดอะ คอกว่างแล้วกั๋นน่ะเนาะ พระราชาจึงรับสั่งหื้อเอาทรัพย์ 1,000 ตำลึงว่ะ ไปวางไว้บนคอจ๊าง แล้วก็เป่าประกาศว่า ถ้าผู้ใด นำเอาอาหารไปหื้ออยากได้ ขอจุ่งมาเอาทรัพย์นี่เน่อ ต๋ามความใจ๋ปรารถนา ตัง สุตา โพธิสัตโต ในขณะนั้นพระโพธิสัตว์เจ้าตี้เปิ้นผ่อก้อยดูแล เปิ้นเลี้ยงป้อเลี้ยงแม่นั่นนะ โพธิสัตว์เจ้าเปิ้นเป๋นหน่อพุทธังกูรลอนะ ได้ฟังก๋านป่าวประกาศดังนั้นแล้วนะ ก็ไปฮับเอาทรัพย์อะ มานี่ข้าจะจัดก๋านเองอะเนาะ ข้าพเจ้าขออาสาเต๊อะเอ้ยนะ ไปฮับเอาทรัพย์ 1,000 ตำลึง แล้วก็เอามามอบหื้อแก่มารดาบิดา คือแม่ เหลือก้าแม่ ป้อเปิ้นต๋ายไปแล้ว เอามาหื้อแม่ โดยความกตัญญูอะ ฝ่ายราชบุตรนั้นก็นำเอาตั๋วของตุ๊กตะนั่นนะ ตุ๊กตะตี้จื้อว่าสุตนะนี่นะ ไปเข้าเฝ้าพระราชา พระองค์ก็ทรงตรัสถามในกิจเนาะ ต๋ามกิจจา ทูลว่า ข้าพระองค์เนี่ยขอรับ แน่ ขอรับพระราชทานเนาะ ฉลองพระบาท ก็คือรองเท้าของพระราชา คือฉลองพระบาทนี่คือเกิบของพระราชาเนาะ แล้วก็เศวตฉัตร อันนี้ก็คือฉัตรอะ เป๋นฉัตรเนาะ ก๋างกั้น กับอันพระขรรค์เนี่ย กับพระขรรค์ก็คือถ้าเป๋นดาบเนี่ยก็เนาะ สำหรับถือ พระราชาก็จึงตรัสถามว่า ของเหล่านี้นะ ต้านจะเอาไปเปื้อประสงค์อันใดหรือ นะ พระโพธิสัตว์เจ้าก็ทูลสนองว่า อมนุษย์นะ อมนุษย์ก็คือยักษ์นะ อมนุษย์ย่อมโก๋ศัสตราอาวุธ ย่อมโก๋ศัสตราอาวุธ ถ้าสวมรองเท้าแล้วก็กั้งฉัตร ปิ้นลมไป ยักษ์ก็จะทำอันตรายแก่เฮาบ่ได้ นี่ อันนึ่งอาหารตี้นำไปหื้อแก่ยักษ์นั้น ก็ใส่ภาชนะทองเลยเนาะ ไอ้น่ะ โอ้ ใส่ถ้วยเงินถ้วยคำกั๋นนะ แล้วหื้อบุรุษนำไปนะ พระราชาพญาเจ้าเมืองก็หื้อกระทำต๋ามถ้อยคำของพระโพธิสัตว์เจ้าทุกประก๋าน นี่ โพธิสัตว์เจ้าก็ออกเดินตางจากพระราชฐานไปโดยบุรุษนะ ก็คือมีทหารนี่ติ้วปิ่นโตไปดอก ปิ่นโตยักษ์แต่ได้ใหญ่ขนาดเนาะ นำอาหารไปเถิงต้นไทรละ ไปเถิงไม้ไฮละ พระโพธิสัตว์เจ้าก็หื้อบุรุษนั้นหยุดอยู่เถิงเพ็งแต่นั้นเนาะ แล้วก็ปอกบ้านไป นี่นะ จะเป๋นอันตรายแก่ต้าน ต้านจุ่งปิ๊กบ้านไป ไปหาลูกหาเมีย นี่กะ พระองค์ก็เลยใส่ฉลองพระบาท ก็คือสุบเกิบแล้ว สุบเกิบพระราชาแล้ว แล้วกั้งโดยเศวตฉัตรนะ พระหัตถ์ถือภาชนะนะ พระหัตถ์ถือภาชนะอาหาร แล้วก็ยืนอยู่ฮิมกับไม้ไฮไม้ไทรอะนะ แล้วก็ส่งภาชนะอาหารหื้อแก่มัคคะเตวยักษ์ โดยพระหัตถ์นะ ยื่นมือไป เอาอาหารเนี่ยไป เอาไปเตกิ๋น เนี่ยแก๋งเห็ดนี่ โอ้ บ่ใจ้กะ แก๋งเห็ดมีแต่กะต๋อนนั้น มัคคะยักษ์จึงดำริในใจ๋ว่า เฮ้อ บุรุษผู้นี้นี่มีปัญญาเนาะ อีดอก บุรุษผู้นี้มีปัญญา จึงมีวาจาถามว่า ดูก่อนมานพ มานพแปลว่าชายหนุ่มเนาะลุงเนาะ มานพแปลว่าชายหนุ่ม ดูก่อนพ่อหนุ่มเนี่ยเนาะ เหตุไฉนต้านจึงบ่เข้ามาสู่ต้นไทรตี้นี่ นี่นะ จะได้บริโภคกิ๋นข้าวตวยกั๋นเนี่ย นี่นะ โพธิสัตโต ฝ่ายพระโพธิสัตว์เจ้าจึงตรัสว่า ดูก่อนยักษ์นะ เฮาเข้าไป ต้านก็จะกิ๋นเฮาไปกับ เอาไปจ๋ำกับน้ำพริกเนี่ยนะกะ ต้านก็จะเอาเฮาเป๋นอาหารเนี่ยนะกะ ไอ้นั่นเนาะ ความก็จะเลิงลือนะ ถ้าต้านเอาเฮาไปกิ๋นเป๋นอาหารนะ ต้าน ความก็จะเลิงลือระบือไปนามว่า เออ อยากกิ๋นคนตี้เปิ้นเลี้ยงมารดาเลี้ยงแม่เนาะ เป๋นตุ๊กตะเลี้ยงแม่ แม่เปิ้นก็ยากจ๋น เฒ่าแก่แลหมอนมาได้ดูแลแม่ ได้ป้อนข้าวป้อนน้ำนะ มนุษย์ตังหลายก็จะเล่าต้านเนี่ย ต้านนี่อกตัญญูนะ ฆ่าคนดูแลแม่อีกอะ มนุษย์ตังหลายก็จะได้บ่มาส่งอาหารหื้อต้านนะ ไอ้นะ ต้านก็จะได้ ต้านก็จะขัดสนนี้นะ โดยอาหารนะ บ่ได้กิ๋นแก๋งเห็ดหรอก ไอ้กะ โอ้ ยังยาวอยู่นะลุงนะ ฟังไปเถอะนะ หลับไป ต้านก็บ่ได้กิ๋นอาหารนะ ตัง สุตวา มัคคะเตวยักษ์เมื่อได้ฟังพระโพธิสัตว์เจ้าตรัสดังนั้นแล้ว ก็เกิดความเลื่อมใสในจิตใจ๋ว่า เออ นั่น เกิดความเลื่อมใสในใจ๋ จึงดำริว่าบุรุษผู้นี้กล่าวดีกล่าวงามเน่อ เป๋นสาระนะ ครั้นบริโภคอาหารแล้ว ก็ร้องเรียกพระโพธิสัตว์ เข้ามา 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 กั๋นนี้เป๋นภัย เป๋นภัยละ เข้ามาฮับอาหาร ฮับอาหารจะกลับ เอาปิ่นโตปิ๊กไปก่ะ จะกลับบ้าน ต้านจะได้หันหน้ามารดานะ ข้าพเจ้าบ่ทำหยังต้านละนะ ข้าพเจ้าบ่กิ๋นต้านละ ข้ากิ๋นบ่ลง เพราะว่าต้านเนี่ยเป๋นคนกตัญญูเลี้ยงป้อเลี้ยงแม่ เป๋นคนผ่อดูแลแม่ โอ้ ข้าสรรเสริญเน่อ ข้าสรรเสริญเยินยอ ปู๋จาน้ำจิตน้ำใจ๋ต้านแต๊ๆ ผ่อดูแลแม่นะ เนี่ย บุญแม่นะเนี่ย ยักษ์มันฮู้คุณฮู้บุญ ยักษ์ก็เลยว่า ต้านนี่จะได้หันหน้าป้อ ไปหันหน้าแม่ หันหน้ามารดาเฮ ก็หันหน้าต้านเฮเน่อนะ โส โพธิสัตโต ครั้งนั้น พระโพธิสัตว์เจ้าก็ได้โอกาสกั๋นเนาะ จึงหื้อโอวาทแก่มัคคะเตวยักษ์ว่า ดูก่อนมัคคะเตวยักษ์ แต่จาติก่อนเนี่ยต้านได้ทำบาปกรรมมากนักหลาย ต้านจึงได้มาเกิดเป๋นยักษ์นะ ถ้าว่าต้านทำกรรมบาปไว้นัก ต้านจึงมาเกิดเป๋นอมนุษย์ก็คือยักษ์นะ ตั้งแต่นี้ไปต้านจุ่งฮับฮักษาศีลห้า พลังบวรเน่อ นี่นะ ฮักศีลห้าเน่อ ฮักษาศีลห้าเน่อ เว้นจากก๋านฆ่าสัตว์ ปาณาติบาตเป๋นต้นนะ ไปฆ่าสัตว์ตัดจีวิต อยู่ในน้ำในธรรม อยู่ในศีลห้าเน่อ หื้อเอาศีลห้าเป๋นอาภรณ์เป๋นตี้ปึงเน่อ ศีลห้านี่มันหอมนี่นะ หื้อเป๋นกุศล หาหนตางสวรรค์ในเบื้องหน้าเน่อ มัคคะยักษ์เอ้ย นี่นะ เมื่อพระโพธิสัตว์เจ้าหื้อมัคคะยักษ์ฮักษาศีลห้าแล้วนะ ก็ปามาสู่เมืองปาราณสี เอายักษ์มาด้วยวะ ปายักษ์มาสู่เมืองปาราณสี พระมหากษัตริย์ก็มายินดีออกมาต้อนฮับนะ โพธิสัตว์เจ้าก็หื้อยักษ์นั้นอยู่แต่ประตู๋เมืองนะ ฮักษาเมืองเน่อเนี่ย แล้วก็ฮับสั่งหื้อคนส่งอาหารแก่ยักษ์สิ้นกาลเป๋นนิจแน่ พระราชาจึงตั้งโพธิสัตว์เจ้าเป๋นเสนาบดี เป๋นเสนาบดีตี้เป๋นอาจ๋ารย์นะ ส่วนว่าพระองค์ก็ตั้งอยู่ในโอวาทธรรม โอวาทของพระโพธิสัตว์เจ้านะ บ่ล่าสัตว์ ฆ่าสัตว์ตัดจีวิตแล้ว บ่ประพาสสวน บ่ประพาสป่าแล้วนะ ทรงฮับข้อปฏิบัติโดยยุติธรรมต๋ามก๋ำหนดนะ ครั้นพระองค์สิ้นชีพไปแล้วนะ ก็ขึ้นไปบังเกิดในเตวโลกเน่อ แล้วก็นิทานเรื่องนี้ก็เปิ้นมาสาธกว่า หื้อหันว่าผลของก๋านตี้ว่าบุคคลตี้เลี้ยงบิดามารดาเนี่ย บ่ตกตุ๊กข์ได้ยาก มีอันก้ำอันจู ปลอดภัยแคล้วคลาดตลอดไป จบ ศรัทธาญาติโยม นิทานเรื่องนี้ยาวไปหน่อยนะ เนี่ย คนตี้กตัญญูเน่อ ศรัทธาเน่อ อย่างแถมเรื่องเนี่ย เอ๊ะ เรื่องนิทานอันนี้ก็ยาวเหมือนกั๋นนะ ยาวเหมือนกั๋น เอาไว้เตื้อหน้ากั๋นเนาะ เอาละ จบลงไป ศรัทธา นิทานเรื่องยักษ์ ให้ยาวไปหน่อยก็ฮะเนาะ เออ เอามาเสริมหื้อศรัทธาได้ฟังกั๋นไปเนาะ ต๋อนนี้ก็เป๋นเวลาอยู่ตี้ว่าจะพักเบรกแล้วนะเนาะ ศรัทธา ตุ๊ลุงก็จะยอบยั้ง กิ๋นน้ำกิ๋นท่าเหียก่อน แล้วก็เดี๋ยวก็มาอู้กั๋นในชั่วโมงตี้สอง พักยอบยั้งสักกำเนาะ ศรัทธาเนาะ ก็เดี๋ยวมาปะกั๋นรอบตี้สองกั๋นต่อไปเน่อ เจริญปอน เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกพักครึ่งนะ นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว โยกย้ายข่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสายเนาะ แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋า ขณะนี้ก็เป๋นเวลาอยู่ ตี 4 กับ 8 นาทีเนาะ เวลาก็ไวเนาะ ศรัทธาเนาะ 4 โมงกับ 8 นาที บางคนก็ลุกกั๋นมาแล้วนะ บางคนนั้นก็หลับใหลอยู่ ก็บ่เป๋นหยัง ยังเจ๊าอยู่ อากาศวันนี้ก็ปอดี ก็บ่ฮ้อนบ่หนาวสักเต้าใด หมอกกำปอเนี่ยนะ ก็เปิ้นก็ว่าจะมีหนาวมารอบสองเลยนะ ก็ซอบหนาวหรือฮ้อนนะ ตุ๊ลุงนี่มันหนาวนี่ มันซอบ อย่างเฮาไปเข้ากำเนี่ยเนาะ ก๋านเข้ากำเลย แป๋งปักแป๋งหยัง เอาเข้าตูบเข้าเต๊เนี่ย มีพัดลมเป่าเนี่ย มันปึ้ง มันเข้ากำยามฮ้อนก็ ก๋านเข้ากำเนี่ย เสียงก๊อบๆ เนี่ย เมยตกหื้อพ่องไอ้นะ เออ เมยตกหื้อพ่อง เออ อันนั้นมันปึ้งว่าหนาวหื้อพ่อง แล้วเปิ้นสุมไฟก๋องโหลงไอ้เนาะ เปิ้นตุ้มน้ำยา แต่งไปกิ๋นน้ำยาแต๊ๆ ไปหึงไฟ เออ มันจะมีลายมันเนาะ ฉะนั้นก็อากาศก็แล้วแต่นะ แหมเหมือนแบบว่าจะห้ามเผาแถมแล้ว PM 2.5 จะเป๋นหมอกเป๋นควันแถมแล้ว ศรัทธา มันก็มาเอี้ยนะ มันจะวนอยู่เอี้ย มาเถิงยามมัน มันก็มีมา ก่อนนี่เปิ้น เดี๋ยวนี้ห้ามเผาแพะเผาป่า เมื่อก่อนเนาะ เฮาไปนะ ก๋างตุงก๋างนา ผ่อดอยอะ บ่ฮู้ ผ่อไฟไหม้ดอยลง เอ้ย ยาวไปนี่ ปู๊น แดงฮะ แดงหาม ก่อนนะ แล้วเปิ้นก็ย่อมเดือดร้อนกั๋นเนาะ เดี๋ยวนี้ก็เผาตี้ไหนตึงบ่ได้ อันนั้นก็อากาศนะ เวลาฟ้าฝนตกลงมากามจังกานี่ ก็จะจุ่มเย็นไป ดับปิดฝุ่น ดับหมอกควันไป ไอ้นั่นเนาะ จะดับหมอกควันไป ก็ถวายความอาลัยตวยเนาะ ประกาศแถมหน่อย ในก๋านจากไปของหลวงปู่หม่อนตุ๊อุ้ยนะ ตุ๊อุ้ย หลวงปู่อุ่น หรือว่าครูบาอุ่นเนาะ ราชทินนามของเปิ้นก็ท่านพระครูอัฏฐกิจจาธร ครูบาอุ่นนี่เปิ้นเป๋นอดีตตี้ปรึกษาเจ้าคณะตำบลแม่ก๊า โตยอดีตเจ้าอาวาสวัดโฮงโง่ ตำบลแม่ก๊า อำเภอสันป่าตอง เปิ้นละสังขารไป แต่ว่านี่ก็หันเปิ้นสรงน้ำศพ แล้วก็มี เปิ้นพระราชทานสรงน้ำสงฆ์กั๋นเนาะ น้ำสงฆ์พระราชทานเนาะ โอ้ ก็ไปหันก็คนนักคนหลายเนาะ เออ หลวงปู่ครูบาอุ่นอายุ 93 อะดู ศรัทธา โอ้ 93 ปี๋กั๋นนะ พรรษา 73 กาพรรษายังแก่เหลือเฮากั๋นนะ ศรัทธา มันแจ่มหายมันดีนะ ครูบาอุ่นนี่เปิ้นเป๋นคนแอ่วบางหางน้อย เปิ้นเจื้อตั๋วใหญ่ แต่อายุเปิ้นยืนเนาะ อายุเปิ้นยืน เปิ้นคนอู่ยองเนี่ยกะนะ ครูบาอุ่น ก็แสดงความอาลัยเนาะ ถวายความอาลัยในหลวงปู่ตุ๊อุ้ยมา ณ โอกาสนี้ตวยเนาะ ตึงมื้อตึงวันเปิ้นก็จะมีก๋านฟังน้ำฟังธรรม เมื่อค่ำยามคืน ฟังสวดพระอภิธรรมเอกอะ ไปกิ๋นไปตานกั๋นเนาะ เปิ้นจะปิดศพกั๋นวันตี้ 9 เอกอะฮะ สัตตมวารน่ะเนาะ ก็ว่ากั๋นไป แจ้ง ว.8 กั๋นเนาะโยมเนาะ แจ้ง ว.8 เพราะเนื่องจากว่าวันพูกนี่ตุ๊ลุงติดศาสนกิจต่างจังหวัดนี่ บ่ได้เข้ารายก๋านเนาะ เมื่อเจ๊าวันพูกนะ แจ้งบอกหื้อก่อน ก็เดี๋ยวว่า เออ ตุ๊ปะนะ เยียะออกรายก๋าน เยียะปืดเพลงเนี่ย ติดศาสนกิจเหมือนกั๋นนะ ต่างจังหวัดเนาะ วันเสาร์นี่ก็จะมาแตนอยู่นะ วันศุกร์นี่ก็จะได้ลารายก๋านกับต้านพระครูอภิวัฒนวิกรมก่อน เนี่ยเนาะ ศรัทธาเติมมันก็มีภาระเหมือนกั๋น เป๋นบางครั้ง ตุ๊ลุงเนี่ยงานก๋านก็บ่ปอถี่ เอานี่มาว่าแถมกำนึ่งก่อน ศรัทธา ว่าปิ้นแต๊ปิ้นหลิ้นไปพ่อง โทรศัพท์ตุ๊ลุงก็ยังบ่ดีเตื้อเน่อ ถ้าแต่บ่ได้เปิดสายตักไลน์เตื้อเน่อ ศรัทธาเอ้ย เรื่องของ สุมา เรื่องของขี้ อันนี้มันปอยาวมันก็ได้ มันมีหลายขี้ เปิ้นว่าขี้ยำแล้วขาจังห่านเนี่ย มันเป๋นปิดขี้ไก่ว่าหั้น ขี้เรื่องใหญ่ก็ขี้โมโห ขี้โมโหเนี่ยมันดีแต๊นะ ใจ๋หิ้นใจ๋ป๊อดนี่นะ หันหยังก็ขว้างหมดเน่อ ขี้วื่น ขี้โมโห โมโหร้ายกาจนี่นะ แล้วก็ขี้อะระหังสัมมาสัมพุทโธนี่ ขี้ผึ้งขี้เตน ขี้ตี้เปิ้นไหว้โด ขี้ตี้เปิ้นไหว้นี่ ขี้ผึ้งขี้เตน นี่ ขี้เตนขนาดว่าเฮาเผาแล้วก้ำจังก้าในขี้เตนเฮาค่อยๆ นะ เปิ้นยังมาซื้อไปนะ เอาไปหล่อหลอมทำไม ขี้ขยันหมั่นเปียร แล้วขี้หยัง ก็ขี้เงินขี้คำนี่ ขี้เงินขี้คำมันคักหมั่นเปียร กั๋นเฮาคักหามาเนี่ย เงินคำกำแก้ว มันจะได้มาหล่อใส่มือเฮา เฮากั๋นมันเงินคำกำแก้วกั๋นเหอบ่ไหลไขบ่ย้อย มันตึงบ่ได้มันมานะเนาะ ต้องออกบ่าออกแฮง เงินคำมันของหายาก หากไม้มาอยู่ตี้แขง แล้วก็ขี้ดำๆ นั่นก็ขี้เขม่า ขี้ถ่านน่ะ ขี้เขม่านี่นะ ขี้ของเก่าก็คือขี้กรุนะ นี่เหมือนว่านั่นแหละ แล้วก็ขี้เผอะขี้ลุนเหรอ ขี้เหล้าขี้ยาว่ะ ไอ้อื้อเนาะ ขี้สวนเสเฮฮานี่ก็ขี้โม้ ขี้โม้ขี้ลมอะ โสเสเฮฮาเนี่ย ขี้โม้ขี้ลม ขี้ภัยสังคมก็ขี้ลักขี้ขโมย นี่ อันนี้นี่ มันได้นะ ขี้ลักขี้ขโมยนี่นะ ขี้ตี้กอบตี้โกยนั่นก็คือนะ ขี้โลภขี้อำ นี่ ขี้โลภขี้อำนี่ก็บ่ดี ขี้กอบขี้โกยคือขี้โลภขี้อำ ขี้บ่อยากกระทำก็คือขี้คร้าน หานี่ขี้คร้านนำเลยนะ นักบ่เอา เบาบ่สู้ บ่นายหมอนก้าน บ่นายหมอนเหลิ่ม หลับกั๋นค่ำค่ำ ตึงค่ำ ลุกมากิ๋นเองนะ โอ้ ใผเอาไปเป๋นลูกเป๋นผัว แล้วก็ขี้เงินแสนเงินล้านนี่ขี้หยัง ขี้ดอก ขี้ดอกเงินนี่นะ ศรัทธา เวลาฝนตกมันก็ออก แดดออกมันก็ออก ก็เดี๋ยวก็เถิงปี๋ ก็เดี๋ยวก็เถิงเดือนน่ะนะ คนนั่งกิ๋นขี้ดอกเงินนี่สบายกะ แต่เฮาจะหาใจ๊เปิ้นนี่กะ หาตึงวันตึงวันน่ะ ขี้กึ๊ด อะหยังบ่ออกก็คือขี้หลงขี้ลืมเนี่ย มาเถิงอั้นแต๊ แว่นต๋าอยู่หน้าผากได้ เซาะหานี่ปองาวแล้ว โอ้โต้ เป๋นว่าก้างอยู่ในหน้าผาก ตุ๊ลุงมีหันเติมก่อนนะนะ อยู่เอกะห้องส่งนี่กะ เจเจอยู่นี่อยู่โด น้องเจเจก็บอกว่า ปี๋นี้ใค่หัวคัดตบไม้ตบมือ โต โตลุงเซาะหาอะหยังเนี่ย ก็เซาะหาปักอันแว่นต๋าตุ๊ลุงเอาไว้ย้ายไว้ตี้ไหนเนี่ย มาตบแข้งตบขามาใค่หัว ก้าง ก้างอยู่หน้าผากหลานตุ๊ลุงอะไร ปิ๊ดว่าก้างอยู่หน้าผาก เนี่ยนะ ขี้หลงขี้ลืมเนี่ยนะ ศรัทธา แล้วลืมทำอย่างลืมบ่ได้นะ ลืมกิ๋นยานี่บ่ได้เด้อ หมอสั่งแพทย์สั่งเนี่ย ต้องกิ๋นไปต๋ามแพทย์สั่ง เตอตุ๊ลุงก็ลืมนะ ถ้ากิ๋นไปมันตอนปุ้นน่ะ ลืมไหนกิ๋นหั้น เกิดกึ๊ดไหนได้กิ๋นหั้น ขี้ตี้เปิ้นบ่ปลื้มก็คือขี้คุกขี้ตาราง จบ ศรัทธาญาติโยม เอามาคั่นรายก๋านได้หลายนาทีเหมือนกั๋นเนอะ อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังของตุ๊ลุงธรรมนะ ตุ๊ลุงธรรม พระครูพิสุทธิ์ธรรมสุนทร มาแก้ขัด โอ้ ของปู่ครู ของปู่ครูนั่นล่ะ ปู่ครูศรีนวลแก้วสุข ก็เอาไว้วันใหม่กั๋นเนาะ มันมีหลายอยู่เนาะ ธรรมก็ยังบ่ได้ตีเตื้อนะดู ธรรมของตุ๊ปีสมเพชร ปัญญาโน ป่าไผ่บ่อทอง ตุ๊อุ้ยหั้นเนาะ หลวงพ่อบุญปั๋น ปุญญธัมโม ดอยสะเก็ด ปูนาแม่โป่ง ธรรมของป้อหนานปั๋น แม่ เวลาตึงมีอยู่ วันพูกเจ๊านี่ลารายก๋านกั๋นเน่อ เอาละ ต๋อนนี้ไปจะเอานี่ทำแล้ว ศรัทธา กุลบุตรบำรุงมารดาบิดา เป๋นนิทานก่อมเน่อ มีก้านิทานก้าตุ๊ ก็มันกับนิทานเรื่องป้อเรื่องแม่ เรื่องบุญคุณป้อแม่เนี่ย มันม่วนนะ ฟังบ่เนาะ นิทานธรรมมาในชาดกลอนะ ฟังไป ฟังไปก็กึ๊ดไปในหลวงเน่อ ในธรรมเปิ้นตึงบอกไว้ดู ความกตัญญูเป๋นนิมิตหมายของความคนดี เป๋นอันกุลบุตรบำรุงมารดาบิดา เป๋นจาใดลองฟังผ่อเน่อ ยังมีนิทานโบราณเรื่องนึ่ง ท่านว่ามีมาในชาดกเน่อนะ ก็จะหยิบยกมาสาธก ไว้หื้อต้านตังหลายได้หันอานิสงส์ของก๋านเลี้ยงดูบิดามารดาเน่อ เลี้ยงป้อเลี้ยงแม่เนี่ยนะ แล้วก็ย่อมจะนำมาซึ่งลาภแล้วก็ยศโดย หื้อหันในปรากฏในจาติเนี่ยว่า โด เป๋นจาใดเนาะ เป๋นทิฏฐัมเวทนียผล กิระดังได้ยินมาว่า ยังมีกุลบุตรผู้นึ่งเลี้ยงมารดาอยู่ในเมืองปาราณสี มารดาเป๋นตี้ยินดีจึงหาภรรยาหื้อแก่บุตรนะ โอ้ แม่เปิ้นนี่เอ็นดูลูกอะ หาภรรยาหื้อลูกเป๋นตี้เรียบร้อย ความว่ากุลบุตรผู้นั้นนี่มีงัวกู่นึ่งนะ แล้วมีเกวียน โอ้ เปิ้นมีงัวล้อไว้เด้อเนาะ มีงัวล้อ แล้วก็มีงัวล้อเล่มนึ่งนะ เกวียนนี่แปลว่าเล่มเนาะ เกวียนนี่นะ มีงัวล้อกั๋นนี่เนาะ เนาะ เล่มนึ่งก็กั๋นเดียว อันเดียวกั๋นน่ะนะ ก็ไปเที่ยวไปเก็บผักเก็บฟืนนะ เก็บโหลมาขายกิ๋นกั๋นไปตึงวันตึงวันนะ ได้อันโหลมาก็เอามาขายนะ ได้ก๋าโหลนะก็เอามาแบ่งเป๋นสี่ส่วนนะ หมายความว่าได้สตางค์มาแล้วก็เอามาแบ่งสรรปันส่วนเป๋นสี่ส่วนกั๋นน่ะ เป๋นสี่ส่วน สี่ปุ๋นนะ ส่วนตี้นึ่งนั้นเอาไปตี้ไหน ส่วนตี้นึ่งเอาหื้อแก่มารดาของต๋น หื้อแม่ของต๋น ส่วนตี้สองเอาไปซื้อของมาบริโภค ไปจ่ายกาดอะ จ่ายมื้อซื้อกิ๋นเนี่ยกั๋นเนาะ เนาะ ส่วนตี้สาม ทำมงคลก็คือเอาไว้ทำบุญนะ ส่วนตี้สามนี่นะ เอาไว้ทำบุญทำกุศล เอาไว้ใส่กัณฑ์เตศน์พ่องหยังพ่องเนี่ยก่ะนะ ส่วนตี้สี่เนาะ ส่วนตี้สี่นี่เปิ้นว่าเอาหื้อแก่ภรรยา นี่ หื้อแก่ภรรยา คันล่วงก๋านมานาน ผู้ตี้ซื้อฟืนน่ะ ป้อเลี้ยงตี้ซื้อฟืนซื้อโหลนั่นน่ะ มันก็มาหักก๋าโหลก๋าฟืนแถมแล้ว โอ้ มาหักก๋าโหลก๋าฟืน เงินนั้นก็ได้หน้อยไปนะ ได้เงินหน้อยไป แบ่งสี่ส่วนบ่ได้แถมแล้ว คือหมายความว่าแบ่งบ่ได้สี่ส่วนน่ะนะ บ่ลงโตเฮ้ยนะ บุรุษลูกจายเปิ้นก็เลยกึ๊ดว่า เออ ถ้าจะอันนี้ เฮาจะแบกโหลตวยมาแถมนี่นะ แบกโหลตวยมา เป๋นก๋าแถม แบบเป๋นก๋าตี้ว่ามันเสี้ยงไปตี้ป้อเลี้ยงเปิ้นหักไปนะ เปิ้นหักเอาส่วนนึ่งก็ว่านะ จายคนนี้ก็เลยไปแบกมาแถมแบกนึ่ง กึ๊ดแล้วก็มัดฟืนมัดโหลแบก ติ๋มบ่า เตียวตวยเกวียน เตียวตวยล้อมาว่ะ ต๋ามมรรคาหนตาง ใก้กับสวนอุทยาน สวนอุทยาน สวนอุทยานของอันพระราชานะ ครั้งนั้นพระเจ้าปาราณสีเนี่ย พระเจ้าปาราณสีนี่เปิ้นประทับอยู่ตี้สวนอุทยานนะ ก็เลยทอดทัศนะ ทอดพระเนตรเนาะ ก๋านหันบุรุษผู้นั้นนี่ บรรทุกล้อมาติ๋มโหลละนะ บรรทุกโหลมาติ๋มล้อ ติ๋มเกวียนแล้ว แล้วก็ยังแบกมาแถมติ๋มบ่าเนี่ย โอ้ ขับเกวียนก็มาติ๋มนั่นน่ะ โหลก็ติ๋มล้อแล้ว แล้วก็ตกเก่าเนี่ย เจ้ามันก็ยังแบกมาตวยแถมเนี่ย พระเจ้าปาราณสีจึงตรัสสั่งหื้อไปหาตั๋วมันมาเฝ้าเนาะ เนี่ย มันมาเฝ้าข้านี่กำนี่นะ จึงตรัสถามบุรุษนะ ว่าดูก่อนบุรุษ ตันนี่เป๋นคนโลภมากกาว่าอย่างใดนะ เป๋นคนมากโดยตัณหากา ก็โหลติ๋มล้อแล้วยังแบกไปตวยอยู่กาเนี่ย มีฟืนอยู่เต็มเล่มเกวียนแล้วก็ยังบ่ปอ ยังแบก ติ๋มบ่าไปตวยกา นี่นะ ชนะได้ยินเนี่ย เคิงมันดังนะ เออ กั๋นตุ๊ลุงละนี่ได้ แต่บอกว่าเน้นย่างหื้อกั๋นเน่อ เดี๋ยวกั๋นเน่อ มันดังอยู่นะ แบกติ๋มบ่าแล้ว โหลก็ติ๋มล้อแล้ว แล้วแบกมาแถมอยู่ จะเอาไปแลกซื้อขายหื้อแก่ผู้ใด ไอ้ดอก พระเจ้าแผ่นดินถามนะ บุรุษผู้นั้นก็จึงกราบทูลว่า เออ ฟืนโหลนี่นะ ข้าพเจ้าเอาไปขาย ได้เงินกาโหลมาก็เอามาแบ่งออกเป๋นสี่ส่วนเน่อ เอามาออกเป๋นสี่ แบ่งออกเป๋นสี่ส่วน คือใจ๊หนี้เก่าส่วนนึ่ง แล้วก็เอาทิ้งลงน้ำ ทิ้งลงเหวส่วนนึ่ง เอาไปฝังดินไว้ส่วนนึ่ง แล้วก็เอาไปจ่อมปากงูเห่าส่วนนึ่ง ดู เป๋นอยู่สี่ส่วน ดังนี้ทุกวันทุกวันแลเน่อ พระราชาเอ้ย นะ พระเจ้าปาราณสีได้ฟังบุรุษผู้นั้นกราบทูลเป๋นปัญหาเนาะ เป๋นปัญหาก็บ่สามารถ บ่ทรงทราบพระหฤทัยได้ จึงตรัสถามต่อไปว่า ดูก่อนบุรุษ ท่านกล่าวเป๋นกำย่อเนี่ย ท่านจงอันกล่าวเป๋นความทั้งสี่เนี่ย ลองแก้ไขความทั้งสี่เนี่ย เป๋นหมายความว่าจาใด เอ้ยนะ เอามาจ่อมปากงูเห่า เอาไปจ่อมฮูเขียวเนี่ย มันเป๋นจาใด นี่นะ ในกาลนั้น โสปุริโส ฝ่ายบุรุษนั้นก็เลยกราบทูลเนื้อความโดยพิสดารว่า มหาราช พระเจ้าข้า พระองค์ผู้ทรงคุณอันประเสริฐ ส่วนตี้นึ่งใจ๊หนี้เก่านั้นนี่ คือยกหื้อแก่บิดามารดาเนี่ย หื้อป้อหื้อแม่นะ ใจ๊หนี้เก่านะ เพราะว่าเปิ้นเลี้ยงเฮามา เฮาก็เลี้ยงเปิ้นตอบ นี่ เพราะว่าพระคุณของป้อของแม่นี่ มีนักหนาปาป๋าน คุณเปิ้นเลี้ยงเฮามาแล้วแต่ก่อน เปรียบเหมือนเฮาเอา เปิ้นเป๋นเจ้าหนี้เฮาอะ เจ้าหนี้รายใหญ่อะ เป๋นเจ้าหนี้รายใหญ่ แล้วก็ส่วนตี้สอง เอามาทิ้งลงน้ำทิ้งลงเหวลอ ก็ได้แก่เอาไปซื้อจ่ายมื้อซื้อกิ๋นนะ จ่ายมื้อซื้อกิ๋นกั๋นไปทุกวันทุกวัน แล้วก็หมดไปหมดไปนะ จึงเปรียบเหมือนเอาไปทิ้งลงเหวทิ้งลงน้ำนะ ส่วนตี้สามนี่ลอ เอาไปฝังไว้ ฝังดินไว้ ก็ได้แก่เอาไปทำทาน ทำการกุศล หื้อสำเร็จผล คือความสุขในจาติหน้า ส่วนตี้สี่นี่สำคัญเน่อ สำคัญอย่างใด เอาไปจ่อมปากงูเห่า เอาไปจ่อมปากงูเห่า ก็คือเอาหื้อแก่ภรรยานะ โดยว่าภรรยานั้นเปรียบเหมือนอสรพิษ ดู นะ เมื่อว่ายามเมื่อฮักก็ฮักอย่างสนิท เมื่อว่าเหมือนมิตรร่วมใจ๋นะ เมื่อฮักนะ ฮักอย่างสนิทเหมือนมิตรร่วมใจ๋ เวลานางโขดเกดมา เวลานางมีจู้เมื่อใดนะ ก็อาจจะฆ่าสามีได้ ดังนายเพชฌฆาต โอ้ แตกกั๋นเนาะ เพราะฉะนั้นจึงเปรียบว่าภรรยาดุจงูเห่า ดู พระราชาเมื่อทรงฟังก็โสมนัสยินดีอะนะ จึงตรัสว่าตั้งแต่นี้ไปนะ ต้านก็อย่าได้ไปเก็บฟืน ไปเก็บโหลมาขายเลย เฮาจะเลี้ยงดูต้านกับมารดาและก็ภรรยาของต้าน หื้อมีความสุขเอง ดู เนี่ย ตรัสดังนั้นแล้วก็หื้อรับสั่งหื้อเสนาอามาตย์ แล้วก็ราชบุรุษเนี่ยนำเอามารดา เอาแม่มา แล้วก็เอาภรรยาเข้ามาสู่ในพระราชวังเนี่ย ตั้งบุรุษนั้นหื้อเป๋นขุนนางนะ คือเป๋นขุนนางในราชก๋าน ในตางราชก๋าน บุรุษผู้นั้นครั้นได้รับราชก๋าน ได้รับฐานันดรแล้ว ก็เลี้ยงแม่เลี้ยงมารดา หื้อเป๋นสุขยิ่งกว่าเก่าตี้ก่อนตี้ผ่านมาเนาะ นะ เรื่องนี้ก็จบลงไป นิทานเรื่องนี้เป๋นอุทาหรณ์เน่อ หื้อหันว่าก๋านดูแล อานิสงส์ของก๋านดูแลบิดามารดาเนี่ย เป๋นอานิสงส์อันยิ่งใหญ่ มันได้หันในจาตินี้ ฉะนั้นเองนะ จบนะ ศรัทธาเนาะ อันนี้ดูแล มาตาปิตุอุปัฏฐานัง ดูแลป้อแม่เน่อ ศรัทธาเน่อ พระคุณของป้อของแม่มีนักมีหลาย ตุ๊ลุงไปหันอันนี้แถมกำนะ อันนี้เป๋นของจริงเรื่องจริงนะ อย่างอันความกตัญญูเนี่ยมันจะมีกาตังเฮานะ แม้แต่คนตังนอกเฮาก็เหมือนกั๋นนะ อย่างจาวโรฮิงญาเนี่ยนะ บ้านเมืองเปิ้น บ้านแตกสาแหรกขาด เปิ้นหนีสงคราม หนีฮ้อน หนีฮ้ายมาเนาะ มีอันคนเป๋นป้อจาย ป้อก็เฒ่า แม่ก็เฒ่า ก็บ่ละป้อละแม่ ก็เลยหาบอะ มันมีสาแหรกเนี่ยนะ อย่างสาแหรกเนี่ย เอาป้อใส่ผากนึ่ง เอาแม่ใส่ผาก หาบมาได้ 7 วันอะแม่ ดู เปิ้นเล่าหื้อฟังนะ โอ้ ก็ย่างไหนนอนหั้น กิ๋นไป เอาข้าวเอาปลากิ๋น ป้อนป้อป้อนแม่มัน โอ้ อันนี้นี่ความกตัญญูนี่มีกู้ตี้เนาะ เนี่ย มันเป๋นอย่างอี้ หาบป้อหาบแม่ดู หาบป้อหาบแม่ไป เปิ้นหนีต๋ายอะเนาะ เปิ้นหนีก็โตหนีไปอะ อ่ะ จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย หาบป้อหาบแม่ เนี่ย นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูต่อบิดามารดาเนี่ย เป๋นนิมิตหมายของความเป๋นคนดีเด้อ ส่วนตี้เหลือนี่เดี๋ยวตุ๊ลุงจะว่าธรรมหื้อฟังนะลุงเนาะ ว่าธรรมเมืองหื้อฟังนะ แล้วจะมาประกาศข่าวสารงานบุญก็เป๋นตี้เรียบร้อย อ่ะ ฟังธรรมเมืองกั๋นเนาะลุงเนาะ เอาสาธโวกำเนาะ ธรรมของตุ๊อุ้ยเนาะ หลวงพ่อบุญปั๋น ปุญญธรรมโม หลวงปู่เฮาก็ 90 ปลายแล้วก้าเนาะ 80 ปลายกั๋นเนาะ หลวงพ่อบุญปั๋น ปุญญธรรมโม นี่เปิ้นอยู่วัดแม่โป่ง ดอยสะเก็ดปู้นเนาะ มอบหมายถวายธรรมหื้อ อันป้อจ๋ารย์ ป้อหนานอ้ายอะ มีไหน แพะโป่งมาอาราธนาธรรม เอาวอนเสียงกำลอป้อหนาน พรหมมาเลยต๋น อกแอ่นผาบต้องเต้นกระดานทอง ธรรมอันใดดีทะละทะลอง เป๋นกองแห่งนักปราชญ์ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธัมมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ อ่ะ ฟังธรรมไปหลับไปลุงเนาะ บ่ยาวก็แล้ว นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะหิรุณณัง วะโสโก วะยา วัญญา ปะริเทวะนา นาตัง เปตานา มัฏฐายะ เอวัง ติฏฐันติ ญาตะโยติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน มีใจ๋บานผ่องแผ้ว ฮับศีลแล้วฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ เป๋นอุปนิสัยไปไปนา บ่ต่ำจ๊าทาโลนนะ ได้ยกต๋นขึ้นสู่ในตี้อยู่ ในตี้อยู่ตางดี เป๋นกุศลมีหลายหลาก ได้ป๊นจากตางผาน ได้สำราญคำเจ๊า หายโศกเศร้าเคืองกา มูลศรัทธาจุผู้จุ่งพร่ำฮู้ดาฟัง บัดนี้แด่เต๊อะ ภะคะวา อันว่าพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าตี้โลกาจารย์ ได้เถิงญาณวิเศษ ฮู้แจ้งเจตหันไกล เตสนาไขโอวาทได้ฮู้ขวาดต๋ามลาย หื้อคนญิงจายมวลหมู่ได้แจ้งฮู้สังขารว่าเกิดมาบ่นานสักหยาด จีวิตก็ขาดต๋ามไป ดังอาทิตย์ใสแจ้งส่องไปต๋ามจ้องโลกา กั๋นว่าแจ้งมารอดขวายเถิงยามงายบ่ายจาย ก็ปาดไปลงแลงต๋าวันแดงตกต่ำแล้วก็มามืดค่ำสันใด อุปมาเปรียบไว้ ดังคนโลกในญิงจายมีลวงหลายมวลหมู่อันมีอยู่สงสาร ฮู้จาติก๋านก็เกิดเอาก๋ำเนิดหัวตี้ บ่ตันสุขีใจ๋ใฝ่จะลาไล่ต๋ามหลัง เป๋นตุ๊กขังไม่หมาดมีพยาธิมาแฝง เปียดตี้แรงมาคอนเป๋นตุ๊กข์ร้อนเหลือหลาย ย่อมจักต๋ายจุผู้บ่เว้นกู้ตั๋วคน มัจจุราชต๋นอาจกล้าเตี้ยงไล่ฆ่าคืนวัน ใผบ่ตันกฎหมายว่าเฮาจักต๋ายยามใด ลางคนนั้นต๋ายไปยามเฒ่ามีมากเต้านำนา ลางคนนั้นนาหนุ่มน้อยนาจื้นจ้อยสาวจี ก็มาฟั่งหนีต๋ายจาก พ่องก็มาอายุมากเหลือหลาย 100 ปี๋ไปยังมี พ่องก็มาต๋ายดี พ่องก็มาต๋ายฮ้ายต๋ามกรรมตอบสายตวยตัน ลางเตื้อป้อแม่ผันเจียนจาก ลางเตื้อลูกพรากหายหน ลางเตื้อปี้น้องต๋นปาดพราก ลางเตื้อเมียจากหายต๋า ลางเตื้อสามีกาต๋ายไป ละสายวงใหญ่ป้าปู่ปี้น้องอยู่ปายหลัง เป๋นตุ๊กขังหมาดไหม้ร้องลำไห้เวทนา เป๋นธรรมดาแห่งโลกมีสุขตุ๊กข์โศกสูนกั๋น ย่อมแผ่พันความเหงี่ยงบ่มั่นเตี้ยงเววน เกิดเป๋นคนโลกไตย่อมจักได้ปาดพรากต๋ายละจากกั๋นไป อย่าอาลัยเศร้าโศกวิปโยคนำนา ก๋านไห้หาคนต๋ายบ่ห่อนหายหมายเป๋นยา กั๋นว่าคนมรณะพรากนาละคาบกว่าเป๋นผี จุมคนดีนั้นไซร้ย่อมมาจักได้ จุมคนดีนั้นไซร้จุ่งใส่ใจ๋ทำบุญหื้อตานหนุนอย่าขาด ศีลสะอาดดวงดี ห้าแปดมีกับตั๋วบ่เมามัวตางอื่น ตกใจ๋ตื่นหนีไกล จงตั้งใจ๋ฟังธรรม ฟังแล้วจ๋ำจดจ่อ อุทิศบุญต่อไปหาผู้มรณะต๋ายจากลาดับขันธ์พรากไปนา บ่หื้อเขาได้ตกถอยจะหายหน เป๋นกุศลแผ่กว้างปาดเกล้าอ้างใจ๋ใค่จ๋า ว่าเป๋นกตัญญูตา เผื่อแผ่หื้อป้อแม่วงศาญาติกามวลหมู่ หื้อได้อยู่เจยบาน อันบุญตานเยื่องนี้บ่หายลับลี้หนีหายสูญไปได้ปางเป่า จักใค่เล่านิทาน ล่วงแล้วพระต๋นแก้วเตสนาแก่พราหมณ์อันมาปู๋จาถามล่วงแล้ว มามูลศรัทธาจุผู้จงพร่ำฮู้ดาฟัง อิมังธัมมเตสนัง ศรัทธา สาวัตถียัง วิหะรันโต อะระภะกะเถสิติ สัตถา อันว่าพระปุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ผู้สำราญยังจอดอยู่ในยอดอารามอันเรืองงาม บ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีต๋นผ่านแผ้วว่าก็ผาลบแล้วยังพราหมณ์อันมาปุจฉาถามหื้อเป๋นเหตุ พระจึงเตสน์เตสนายังคาถาอันนี้ว่า ยังกิญจารัมมณัง กัตวา ทัจจาตนามัจฉลี ดังนี้ กิละ ดังได้ยินมา ยังมีพราหมณะผู้นึ่งไส้อยู่นอกเมืองใหญ่สาวัตถี ไตรปุรีเมืองกว้าง มีจื้ออ้างว่าจานุสโสนี เข้าของมีนักโสด 80 โกฏิเป๋นหมาย ได้มีใจ๋ผายแผ่กว้าง โหมก่อสร้างตางตานะ คือหื้อภิกขาหารใส่บาตรแก่เจ้าศีลสะอาดบุญมาก ตานแก่คนยากอนาถา ญาติกาป้อแม่มิตรแก้วแก่สหาย อันจุติต๋ายไปนาลาคาบกว่าเป๋นผี อันเศรษฐีผู้ใหญ่มีใจ๋ใฝ่กะเนงหาหมู่วงศา บ่ขาดบ่ประมาทสักวัน ก็มีหั้นแลนา เอตัมปนารัตติง ยังมีวันในคืนนึ่งไส้ พราหมณ์ผู้ใหญ่บุญนานอนไสยามาม้อยในผาสาทซอยไสสี ยามราตรีค่อนรุ่งต้านพราหมณ์ก็มากึ๊ดคุงไปมา กะเนงหาพระแผ่ยังป้อแม่ญาติกาอันมรณาต๋ายจากลาละพรากเป๋นผี พ่องก็ได้ทำดีไว้ก่อนเตี้ยง บ่ห่อนถอยจากกั๋น พรากหน้าต๋ายไปย่อมจักได้ไปเกิดจั๊นฟ้าเลิศปายบน พ่องก็มากระตำต๋นบ่ดี เป๋นมิจฉาทิฏฐิใจ๋หยาบ กระตำบาปเหลือหลาย กั๋นว่าเขาต๋ายดับขาดเตี้ยง บ่พลาดอบาย กั๋นว่าเขาต๋ายจากไป จักมีใผจ้วยก๊ำหื้อได้ ล่วงล้ำตางผาน เฮาหื้อต้านไปหา สัพเพสัตตาน้อยใหญ่ จักรอดไขว่สันใด หื้อต้านไปหลายหลาก บุญนั้นหากสูญหาย ต้านหื้อแก่คนต๋ายนั้นไส้ เขาจักได้หรือจา พราหมณ์สังกาในใจ๋กั๋น อาทิตย์ใสแจ้งส่องไปต๋ามจ้องโลกา พราหมณ์ก็มาจ๋าบอกข่าวไขขานข่าวปันหมาย หื้อคนญิงจายข้าใจ๊หาดอกไม้ดวงบาน ตาพร้อมตังภิกขาหารข้าวน้ำ วัตถุพระมามวลนาตังมวลกาละกวนมาไขว่ ก็ปาคนน้อยใหญ่มวลหมู่เข้าไปสู่วิหาร ตี้พระท่านลงยานยังจอด กั๋นว่าไปรอดนำหน้า ก็ยกมือสาตังกล่าว ขับไหว้เล่าสามตี แล้วถามพระมุนีต๋นย่อซอย โดยกำจื้นจ้อยปิยาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ข้านี้เล่าสังกาว่า สัพเพสัตตามวลหมู่อันต๋ายไปสู่โลกหน้า จุมปู่ป้าอาวอาญาติกาปี้น้องอันอยู่ในแห่งห้องเมืองคน กระตำบุญกุศลเตตานอุทิศขานไปหา ผู้มรณะม้วยมอด บุญจักรอดสันใด หรือตานไปนั้นเล่า ได้สูญเปล่าดอมดาย บุญนั้นหายกว่าจอย ขอพระยอดซอยบุญนา ใจ๋เตสนากล่าวแก้หื้อหายแก่สังกา ไขขียาบอกกล่าวหื้อฮู้ข่าวต๋ามแนวแด่เต๊อะ อะถะโข ภะคะวา เตสัง วจนัง สุตวา ในกาละนั้นไซร้ พระตี้ไหว้ต๋นงามกั๋นว่า พราหมณ์ผู้เฒ่ามาต้านเล่า ปุจฉาพระสัตถาต๋นผันแผ้ว ก็จึงไขขะอุบแก้ว เตสนาดังนี้ ดูราต้านพราหมณ์ผู้ใหญ่ มีใจ๋ใฝ่กะเน่งหาญาติกาปี้น้องอันต๋ายจากห้องเมืองคนนะ บุญกุศลหลายแล อันป้อแม่ญาติกาต้านไปหาผู้ต๋ายจักผันผายไปรอด ว่าผู้ม้วยมอดมรณะ ต้องกติกาสามสิ่ง จึงอุดมยิ่งกุศล คือตานหื้อต๋นหน่อเนาภิกขุเจ้าผู้มีเปียรกับตังสามเณรใหญ่น้อย มีศีลจ่องหอยบ่หนี ตานแล้วยินดีหลายแล อุทิศแผ่ผู้ต๋าย บุญตังหลายไปรอดไปจุจอดผันผาย อากั๋นผู้ต๋ายฮู้แล้วใจ๋ผ่องแผ้วโมทนา บุญบ่ไกลกาหลีกลี้หายไปตี้ตางใด ย่อมจักได้ไปโยกย้ายออกจากค่ายตี้ผาน ปารมีญาณล้ำเลิศ จักได้ไปเกิดจั๊นฟ้า บุญแก่กล้าหากนำไป ก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาอันเตสนายังธรรมอานิสงส์ อุทิศบุญไปหื้อผู้ล่วงลับดับขันธ์ ก็บังคมสมเร็จเสด็จแล้ว เต้านี้ก่อนแล สาธุ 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 จบลงไป หลงเสียงบ่ค่อยดีเว้ย โอ้ เสียงแหบไปติ๊กๆ นี่ ก็ขอสุมาอภัยตวยเนาะ เป๋นมรดกธรรมเนี่ย เอามาเล่าสู่จู้กั๋นฟัง ก็มีปัจจัยอันนี้ เจ้าภาพป้าแก้ววาเลนไทน์ นี่ ป้าแก้ววาเลนไทน์ วาเลนไทน์นามสกุลเปิ้นว่า ป้าแก้วนี่ เปิ้นไปอยู่เมืองนอกอะ ป้าแก้วนี่เปิ้นเป๋นน้องของยายอ้วนอะ ลุงอ้วนอะ กิติลังกาเนี่ย ไปปะกั๋นเนี่ย งานประเพณีวัดฟ้าหลัง เปิ้นก็อันนี้เป๋นเจ้าภาพก๋านเต๊ตุ๊ลุงเน่อนะ ฉะนั้นก็เอาปอนตวยกั๋น ตึงหลวงตึงหลายเน่อ ป้าแก้วเน่อ ศรัทธาเฮาเอาปอนหื้อกั๋นเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว เตสน์น้ำเตสน์ธรรมหื้อศรัทธาได้ฟังกั๋นไป ต๋อนนี้ไปตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์ตี้เปิ้นฝากไลน์มาก็ดี ฝากซองมาก็ดี ขอประกาศเป๋นก๋านกระตุ้นก๋านทำบุญเนาะ ก็วันนี้แล้วเนาะ 5-6 กุมภานะ วันนี้แล้ววันพูกนี่ 5-6 กุมภา 69 นี่ก็ขอเจิญร่วมงานทำบุญประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ ของวัดสันเจดีย์ริมปิง หรือว่าวัดหนองปลาสวาย อำเภอบ้านโฮ่งเน่อ เปิ้นจะมีงานวันนี้ก็จะมีทักษิณานะ พระสงฆ์พิธี แล้วก็ผู้ก็โคตรตานเข้า หัววัดหัววาเข้าเน่อ ตี้วัดหนองปลาสวาย ถ้าวัดนี่เปิ้นจื้อว่า วัดสันเจดีย์ริมปิงนะ เจิญไปร่วมกิ๋นร่วมตานกั๋นเนาะ ต่อจากหั้นก็ต่อไปก็ในวันตี้ 13-14 กุมภาพันธ์ เจิญร่วมงานประเพณีสรงน้ำพระธาตุตี้วัดป่าตองคันธารามเน่อ ตำบลตาตุ่ม ในเมตตาธรรมอาจ๋ารย์พระครูสุคนทศิลวิมล เจ้าคณะตำบล พร้อมกับคณะศรัทธาเนาะ วัดตาตุ่มนี่ก็อยู่ในเขตอำเภอป่าซางเนาะ 13 14 เหมือนกั๋นนะ วาเลนไทน์ 14 15 กุมภาเหมือนกั๋น 69 ก็เจิญร่วมงานบุญประเพณีสรงน้ำพระธาตุวัดกุญชรติฏฐาราม ตาจ้างเก่าเนาะ เปิ้นก็มีกู้ปี๋นะ ไปฟังน้ำฟังซอกั๋นนะ ครูบาธรรมชัย ธรรมวิจาโร เปิ้นก็ฝากประกาศมาตวย ต่อไปงานปอยหลวงเนาะ งานปอยหลวงก็เจิญร่วมทำบุญงานปอยหลวง วันตี้ 25 26 27 28 นะ มีนาคม กุมภาพันธ์ก็ปลายเดือนนี่ก่ะ ปลายเดือนนี่นะ ร่วมงานบุญปอยหลวงฉลองพระธาตุเจดีย์ แล้วก็วิหารหลวงของวัดใหม่หนองหอยเนี่ย เพราะว่าวัดจัดสรรนี่หว่า วัดใหม่หนองหอยนะ ไปผ่ออี่เก๊กั๋น เปิ้นมีงานในวันตี้ 25 อบรมสมโภชพระธาตุเจดีย์ 26 ก็อบรมวิหารหลวงเอกอะ 27 ก็โฮตานเข้านะ 28 ก็โฮวัดโฮวายอะนะ โฮตานเข้าเอ้ยนะ โดยเมตตาธรรมอาจ๋ารย์ท่านพระครูสังวรยติกิจเนาะ เจ้าอาวาสว่า โอ้ ไปผ่ออลังการงานสร้างเนาะลุงเนาะ วิหารเปิ้นเนาะ บ่ต้อง เปิ้นมีลิฟต์ขึ้นกั๋นเนาะ เอาใจ๋คนเฒ่า แล้วก็พระธาตุเจดีย์ก็งามนะ 25 เถิง 28 เนาะ ไปกิ๋นไปตานกั๋น แล้วก็วันตี้ 28 นี่ก็มีนาเนาะ 28 กุมภาก่ะ 28 วันสิ้นสุดเดือนน่ะ ก็งานปอยหลวงเหมือนกั๋นเนาะ ตี้วัดสันขวางคำ ตำบลตาวังเป้า อำเภอสันป่าตอง เปิ้นก็จะมีปอยหลวงเสนาสนะศาลาก้ามสังกั๋นนี่นะ ในเมตตาธรรมอาจ๋ารย์พระครูสาธรวีรกิจเนาะ เจ้าคณะตำบลท่าวังพร้าว เจ้าวัดวัดสันขวางคำ ตุ๊ปีก๋านเขาเนาะ ใผมีฟ้อนมีสังก็เอาไปลายลำกั๋นเนาะ ไปฟ้อนกั๋นเนาะ ปะโต้ คณะของเปิ้นก็จัดเน็ดนะ สันขวางคำอะ แล้วก็ตาวังเป้าอะ โอ้ เปิ้นฟ้อนมองเซิงกั๋นเนี่ย แล้วก็วันตี้ 1 มีนาคม 69 นี้ก็ทำบุญฉลองตราตั้งเจ้าอาวาสตี้วัดหนองลั่ว ในเมตตาธรรมอาจ๋ารย์พระอธิการพงษ์เทพ วชิรานันโท ตุ๊ปีบอนเนาะ เปิ้นฮับตำแหน่งเป๋นเจ้าอาวาสวัดหนองลั่วนะ หนองลั่วก็เอาฟ้อนไปเนาะ ฟ้อนปะโต้ เปิ้นมีแม่บ้านเปิ้นหลาย 18 เถิง 22 กุมภาพันธ์ งานออกเมรุพระราชทานเพลิงศพนะ พระครูวิธานวรการ ครูบาตุ๋นเนาะ อันนี้ก็ 80 ป๋ายนะ อดีตเปิ้นเป๋นเจ้าคณะตำบลบ้านเรือน อดีตเปิ้นเป๋นเจ้าอาวาสวัดบ้านเหล่าพระเจ้าไตรเขียวเนาะ เปิ้นได้ละสังขารไปหลายปี๋ และเปิ้นจะเริ่มงานเปิดศพตั้งแต่วันตี้ 18 เถิง 22 กุมภาพันธ์เนาะ ศรัทธาญาติโยม ปอยล่อเนาะนี่นะ ไปกิ๋นไปตานกั๋น เมื่อค่ำยามคืนก็ฟังเตสน์ฟังธรรมกั๋น ฟังสวดอภิธรรมนี่นะ ไปทอดผ้าบังสุกุลปู๋จา โลไม้เงินโลไม้คำกั๋นเนาะ ไปออกโรงทานก็เจิญกั๋นเนาะ วัดบ้านเหล่าพระเจ้าไตรเขียว ตำบลบ้านเรือน อำเภอป่าซาง ในเมตตาธรรมอาจ๋ารย์พระครูสิริรัตน สิริวัฒน์ รัตนสิริวัฒน์ โอ้โห สุมาเด้อ พระครูรัตนสิริวัฒน์เนี่ย เป๋นเจ้าคณะตำบล แล้วก็เมตตาบารมีธรรมอาจ๋ารย์ท่านพระครูภาวนาโสภิต ผู้ช่วยศาสตราจารย์ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าไตรเขียว พร้อมกับปี้น้องศรัทธาบ้านเหล่าพระเจ้าไตรเขียว กู้หอหลังคาเฮือนเนาะ ปอยล่อ 14 เถิง 22 กุมภาเหมือนกั๋นนี่ 69 ก็งานออกเมรุประชุมเพลิงศพ ท่านพระมหาวิษณุจารุธัมโม อดีตเจ้าอาวาสวัดเจ็ดลินเนาะ เปิ้นก็จะเคลื่อนขบวนไปตี้ดอยสัพพัญญูนะ เปิ้นจะไปประชุมเพลิงศพตี้วัดดอยสัพพัญญูเนาะ วันตี้ 22 เป๋นวันประชุมเพลิงศพนะ 14 นี่เปิดศพแล้วนะ 14 กุมภาเนี่ย 14 กุมภาเปิ้นเอาไว้หลายคืนนะ ใผจะไปเปิดโฮงตาน ใผจะไปฮับสัง ไปเป๋นเจ้าภาพน้ำดื่มก้าเนี่ยไปเนาะ ติดต่อตี้ปลัดสมศักดิ์นะ พระปลัดสมศักดิ์ โสภณจิตโต เจ้าอาวาสวัดเจ็ดลินได้ หรือว่าท่านมหาวรเชษฐ์ก็ได้ มหาทองก็ได้ หรือว่าปี้หนานเจ็ดสีก็ได้ ปี้หนานอินสมเตปินนะ ปวดจ๋านมคนายกของวัดเจ็ดลินเฮา 14 กุมภาก็บ่ได้ลืมเนาะ 14 กุมภานี่ตัง วัดพระพุทธบาทอุดมน้ำบ่อซาววาเนี่ย โอ้ บ่าเดี่ยวนี้เปิ้นได้คลื่นใหม่เน่อ สดใสกว่าเก่า ดังเสียงดังฟังชัดเจนนะ เปิ้นได้คลื่น 88.50 แต่ก็ยังติดปัจจัยเปิ้นนะ เปิ้นจะได้ชำระสะสาง จะตอดผ้าป่านะ ตอดผ้าป่า เป๋นก๋านตี้ว่ากองทุนสถานีก็เจิญเน่อ วันตี้ 14 นะ เวลา 9 โมงนี่ก็ พระสงฆ์เก้ารูปเจริญพระพุทธมนต์ จะตอดผ้าป่าแต่ก็บ่ายโมงปู้นนะ ตี้วัดพระพุทธบาทอุดม สมทบทุนในก๋านแป๋งวิทยุใหม่ดังกว่าเก่านะ ซึ่งเมตตาบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์เนี่ย เปิ้นเอาอกเอาใจ๋ศรัทธาได้ฟังกั๋นก็จุ่มอกจุ่มใจ๋ เปิ้นก็ออกวันศุกร์ แล้วก็ทุกวันตวย ทุกวันก็คือหมายความว่าตั้งแต่ศุกร์เถิงติ๊ดปู้นน่ะ วันเสาร์เถิงวันติ๊ด เวลาก็ 6 โมงเกิ่งเถิง 7 โมง ศรัทธา 6 โมงเกิ่ง อัน 7 โมงเกิ่งกะเถิง 8 โมงนะ ฟังได้ ตุ๊ลุงติดต๋ามฟังตลอด คือเข้ามาตวยไปแล้วก็ฟังธรรมไปอะนะ 14 กุมภาเน่อ ตี้วัดพระพุทธบาทอุดมนะ ท่านมหาเปิ้นจะไปสองคันรถตู้กั๋นเน่อ อันนี้ถ้าได้ฝากฮ้อมไปเน่อ ติดงานอยู่อะนะ 14 กุมภาเน่อ ตี้วัดพระพุทธบาทอุดมปากั๋นไป เอาแถม 14 นึ่งก็ตี้ปู๊นตี้วัดพระเจ้าอมลิ้นนะ เปิ้นก็อยู่ต๋ำบลสบแม่ขา เปิ้นก็จะตอดผ้าป่าเหมือนกั๋นเน่อ หาทุนในก๋าน เปิ้นจะห่มผ้าพระธาตุ แล้วก็เทฐานองค์พระตวยเน่อ 60 ตังหลายก็ไปนะ สมาชิกสกายร่วมใจ๋ 60 ผู้ใหญ่ หลายๆ ท่านเนี่ยเปิ้นออกกั๋นไปนะ แล้วก็มีวันตี้ 7 นะ 7 กุมภาก็ได้ งานอายุวัฒนมงคลของครูบาน้อย โอ้ อันนี้วัดศรีดอนมูลสารภีหมดแล้วเนาะ และแถมงานนึ่งก็ 1 เมษาเน่อ 69 หรือว่า 31 มีนา แล้วก็ 1 เมษาก็ใก้มาละ งานประเพณีสรงน้ำพระธาตุ พบโชคทวีศรีสันเหมืองเน่อ ตี้วัดสันเหมืองอะนะ ศรัทธาญาติโยมนะ วัดสันเหมืองเน่อ ก็ไปกิ๋นไปตานกั๋น วัดของอาจ๋ารย์เน้นหลักเขาอะนะ เปิ้นก็มีกู้ปี๋ 31 แล้วก็ 1 เมษานะ อันนี้ก็ยังไก๋อยู่ ตุ๊ลุงก็ประกาศไปตึงวันตึงวันเนาะ เอาแล้ว ศรัทธาญาติโยมตังหลาย ถ้าตกค้างอย่างใดก็ขอสุมาอภัยตวยเน่อ จบเวลาตุ๊ลุงแล้ว วันนี้บ่ได้เปิดสายเตื้อเน่อ เอาไว้เตื้อหน้า และวันพูกนี้ก็ลารายก๋านก่อนนะ ตุ๊ลุงติดศาสนกิจต่างประเทศนะ อ๋อ ต่างประเทศว่า ปะโถโถ ต่างจังหวัดนี่กะตุ๊เอ้ย หลายปิ๊งเนี่ย ข้ามน้ำปิงก็เป๋นต่างจังหวัดอะเนาะ วันเสาร์นี่ก็มาปะกั๋นแหมกำเนาะ วันเสาร์นี่ก็ยกวัดมาบ้าน เอาละเนาะ ต๋อนนี้ไปเดี๋ยวฟังท่านพระครูอภิวัฒนวิกรมต่อจากตุ๊ลุงนี่นะ ต๋อนนี้ตุ๊ลุงก็จะได้นำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย เหมือนกั๋นจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง